พวกนาค นับรวมกันแล้วได้เท่าใดบัดนี้ 13 ครับ หรือ 13 มื้ออื่นก็พากันโกนหัวซะ โกนหัวแล้วก็คัดผ้า เลือกผ้าตามความสูงความต่ำ ถ้าผู้สูงสิเอาผ้าเมตร 80 ไปห่มมันก็บ่ได้เด้ มันเหี่ยน บัดนี้ผู้ต่ำๆ เอา 2 เมตรคูณ 3.10 มันก็บ่ได้อีกแล้ว มันตามยามเนาะ จั่งว่าส่วนบาตรมันก็คัดไว้แล้ว มันก็คัดผ้า พระพี่เลี้ยงเบิ่งผ้า แล้วก็พระพี่เลี้ยงก็สอนพระวินัยเบื้องต้น พระพี่เลี้ยงสอนการห่มผ้าแบบใด ห่มสะดือแบบใด ระหว่างครึ่งแข้งแบบใด ก็ว่าไป ก่อนที่ใส่ผ้า ให้กล่าวคำอธิษฐานใส่ผ้าแบบใด ก็บอกกันไปนั่นแหละ แล้วก็ให้บอกต่อไปขั้นตอนการท่องจำสิ่งที่สำคัญก็คือการแสดงอาบัติ พวกนี้ การแสดงอาบัติก่อนที่ฉันอาหาร ต้องทำการพิจารณาอาหาร ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ ก็ว่าไป เราจักฉันอาหารนี้ อาหารบิณฑบาตนี้ เพื่อยังอัตภาพให้เป็นไปซื่อๆ เด้ จั่งถามหมู่อันหลวงปู่หลวงตาเฒ่าๆ อยู่นี่นะ กินข้าวกับหยัง เขาว่า มันก็ลาบหมู ปิ้งไก่ เพิ่นก็ลาบปลาครับ อยู่นี่ล่ะ เพิ่นจั่งว่าอาหาร บ่ให้ไปเน้นชื่อมัน ปู่ไหวล่ะ ถามดูกับหมู่ แซ่บบ่ปู่ไหว แซ่บอยู่ กับหยังแน่ ลาบหมู บ่แม่นว่า ซุปหน่อไม้นะ มันหลายอย่าง เพิ่นว่า เลยบอก บ่แม่น ให้ว่าอาหาร อย่าไปเน้นชื่อพวกนี้ นั่นแหละ เอาตามพิจารณา ตามธรรมดา มันก็ค่อยเว้าเล่นเว้าหัวไปหั่นแหละ อันหนึ่ง หั่งบ่เล่นเด้ จริง แต่ว่าเว้าในลักษณะบ่ให้ซีเรียสซื่อๆ การบวชมันก็เป็นของเฮ็ดได้ยากกะด้อเนาะ ประเทศไทยเฮา 60-70 ล้านคน มีนักบวชอยู่ 300,000 ไกลกันบ่ล่ะ นั่นแหละ ถ้าว่ามันง่าย ก็การบวชนี่คือการสืบทอดพุทธศาสนาโดยตรง เป็นอัตลักษณะของบุคคล สืบมาก็สืบมาโดยบุคคลนี่เด้ล่ะ อันอื่นๆ จั่งเป็นของส่งเสริมสนับสนุนหรือกองหนุนดอก มีเช่นการก่อสร้างต่างๆ วัดวา กุฏิวิหาร เจดีย์ต่างๆ ยังคอยเสริมมาทีหลัง เป็นกุศโลบายอันหนึ่งในการ เรียกว่าสั่งสมในการสละทาน เพื่อให้เกิดความเห็นแก่ตัวของเจ้าของเอง นั่นแหละ เป็นธรรมดา ปล่อยวางเลย มันก็ปล่อยวางบ่เป็นละเนาะ ก็เลยต้องหาวิธี พระพุทธเจ้าเพิ่นแยบคายอยู่แล้ว แม้กระทั่งการพิจารณาซึ่งสัมมาสัมโพธิญาณ ว่าการสิตรัสรู้ซึ่งพระพุทธเจ้านี่ ต้องทำสิ่งใดก่อน เพิ่นพิจารณาใคร่ครวญอยู่แล้ว เพิ่นก็พิจารณาทาน ทานขั้นหนึ่ง ทานขั้นสอง ทานขั้นสาม พอตกลงปลงใจเป็นที่ถูกต้องโดยเรียบร้อยโดยพระองค์เองแล้ว เกิดแผ่นดินสะเทือน นะ ทานบารมี อาหาร จาระ สาโลก เครื่องนุ่ง ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ นานาสารพัด เบิดทุกอย่างล่ะ บ่ว่าสิเป็นร่ม บ่ว่าจะเป็นรองเท้า บ่ว่าจะเป็นยานพาหนะต่างๆ หมู่นี้ ทานที่หนึ่ง ทานที่สอง อ๋อ เป็นของในกาย เป็นเลือด เป็นดวงตา เป็นจั่งซี้เป็นต้น เป็นกำลังแรงกาย นี่ ทานที่สามก็คือสละชีวิตเป็นทาน พอตะลงปั๊วนี่ก็เกิดแผ่นดินสะเทือนเรือนลั่น นั่นแหละ เป็นจั่งซั้น เพิ่นก็เลยเอาทานขึ้นก่อน เพราะมันเป็นของเฮ็ดได้ง่ายเด้ มันบ่แม่นของเฮ็ดยากเด้ล่ะ เนาะ แต่ว่าคนขี้ถี่ คนเห็นแก่ตัว เป็นของเฮ็ดได้ยากเนาะ พวกเศรษฐีขี้ตระหนี่ถี่เหนียวนี่นะ เฮ็ดได้ยากพวกนี้ จั่งซั้นแหละ แล้วการบวชเป็นการสืบศาสนาโดยตรง แล้วก็ได้ขึ้นชื่อว่าเป็นการสร้างโพธิจิต โพธิธรรม โพธินี่หมายถึงโพธิปักขิยธรรม อันเป็นเครื่องตรัสรู้ของบุคคลผู้สิเข้าสู่การหลุดพ้น วิมุตติหลุดพ้นนั่นเอง จึงเรียกว่าโพธิ มีสติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด รวมแล้วเป็น 37 อย่าง จึงเรียกว่าโพธิ คำว่าจิตก็หมายถึงว่าได้สั่งสมหน่อเนื้อเชื้อแห่งหนทางในการตรัสรู้ หนทางในการบรรลุธรรม เข้าสู่จิตแห่งตนเอง จึงเรียกว่าโพธิจิต แล้วก็โพธิธรรม โพธิจิต ฝังเข้าไว้ เป็นหน่อเนื้อเข้าไว้ โพธิธรรมก็คือ ธรรมก็หมายถึงความจริงนั่นแหละ หนทางเข้าสู่ความเป็นจริง เข้าสู่ความปล่อยวางนั่นเอง จึงเรียกว่า ได้ขึ้นชื่อว่าเป็นญาติศาสนาได้บัดนี้ เป็นศากยบุตร เป็นสาวกะ เป็นสาวกผู้เดินตามก็แม่น ส่วนโพธิจิต โพธิธรรมอีกอย่างหนึ่ง อันเป็นของโพธิสัตว์ก็อย่างหนึ่งเด้ เป็นสยัมภูพวกนั้น คนละแบบกันอยู่ แต่ว่าก็อาศัยทางเดียวกันนั่นแหละ แต่ว่ามันนั่งยิ่งยวดกว่ากันนะ ต้องแยกให้ฟัง พวกนี้ บุคคลผู้บวชเอง มีอานิสงส์ 60 กับ จักว่าล่ะ จั่งซั่นเด้ บุคคลผู้เป็นมารดาบิดาได้ทันทีเด้ นี่แหละ ที่เขาพากันถกเถียงกันอยู่เรื่องว่า การบวชเป็นการทดแทนบุญคุณของมารดาบิดาหรือไม่ เป็น พ่อแม่นี่ มันต้องสร้างบุญสร้างกรรมมานำกันแหม แม่นบ่ล่ะ มันจึงสามารถบวชเข้าไป อานิสงส์ตัวนี้สิคุ้มไปเลย ถ้าผู้อยู่สูงอยู่แล้วก็สูงขึ้นไปเลยเด้ จักว่าล่ะ ถ้าผู้อยู่ต่ำก็ขยับขึ้นมาอีก หรือถ้าต่ำเกินไปไม่อาจสามารถรับได้ รอไว้ตรงนั้น หมายถึงตัวบุญนะ ตัวบุญศีลกินทานทั้งหลาย รอไว้ตรงนั้นซะก่อน จนคือถึงเวลาอันเหมาะปุ๊บ ดูดขึ้นมา ดูดขึ้นมาเด้ นั่นแหละ บัดนี้พูดถึงอานิสงส์โดยทิฏฐธรรม เวทนียธรรม หมายถึงปัจจุบันนขณะที่ได้ พ่อกับแม่เดี๋ยวนี้เห็นลูกบวชดีใจบ่ ดีใจ ห่าคนก็ไห้น้ำตาไหลพุ้นเด้ นั่นแหละบุญ บุญมันเกิดขึ้นแล้ว ก็เกิดเป็นความอิ่มอกอิ่มใจ เป็นความสงบเย็นภายในใจ เป็นความปลอดโปร่งโล่งใจสบายใจว่าลูกบวช นี่เป็นบุญในขณะที่มีชีวิตอยู่ บุญคือความสงบเย็น บ่แม่นวัตถุ บ่แม่นสิ่งของ แต่ว่าเป็นความอิ่มในอารมณ์ที่พอใจ แม่นบ่ล่ะ จึงเอิ้นว่าบุญคือความสงบเย็น พ่อแม่ชาตินี่ได้โลด 30 กับพุ้นเด้ บ่ธรรมดาเด้ จะเกิดอยู่ในวงล้อมแห่งพุทธศาสนา เข้าใจบ่ล่ะ คนที่เกิดในวงล้อมแห่งพุทธศาสนา มันมีโอกาสบรรลุธรรมได้ง่ายๆ เด้ บ่ได้คือพวกเดรัจฉาน ทิฏฐิต่างๆ เด้ พวกอันต่างๆ ที่เป็นเดียรถีย์ อันพวกเดียรถีย์ บุคคลผู้เห็นผิดตามความเป็นจริงเด้ จักว่าล่ะ เห็นผิด เห็นผิดจากความเป็นจริงนะ พวกนั้นมีแต่ความเชื่อ แต่ไม่เข้าถึงความจริงเด้ พวกนั้น เขาเชื่อว่าพระเจ้าสร้างโลก เขาเชื่อว่าพระพรหมสร้างโลก เขาเชื่อว่ามีสิ่งศักดิ์สิทธิ์สร้างโลก ดลบันดาล แม่นบ่ล่ะ แต่ว่าคำว่าธรรมนี่บ่มีสิ่งศักดิ์สิทธิ์ บ่มีสิ่งที่ดลบันดาล มีแต่อยากได้อะไรทำเอง เฮ็ดเอาเองเบิด สัตว์โลกเป็นไปตามการกระทำของตนเอง ย่อมได้รับผลแห่งการกระทำของตนเองต่างหาก แล้วพวกเดียรถีย์นี่ ความเห็นผิดจากความเป็นจริงนี่ คิดว่ามีผู้ดลบันดาล มีผู้สร้างให้ เห็นบ่ล่ะ เพิ่นต้องแยกออกเป็นสัสสตทิฏฐิและอุเฉททิฏฐิมั่งบัดนี้ แยกเป็นความเห็นผิดเบิด อุเฉททิฏฐิเป็นผู้บ่มีบุญบ่มีบาป ตายแล้วก็แล้วไป บ่มีอีหยัง นี่ สัสสตทิฏฐิมีความเห็นว่าเกิดไปแล้วนี่ 78 กัปก็บรรลุอรหันต์พ้นไปเลย ว่าซั่น แล้วก็เคยเกิดเป็นอะไรอย่างไรเช่นไร ก็เป็นอยู่เช่นนั้นจนกว่าจะพ้น นั่นเป็นความเห็นผิด เข้าใจบ่ล่ะบัดนี้ เห็นผิดแหวกจากนี่ขึ้นไปอีกก็ยังมีบัดนี้ ยังว่านี่แหละ มีแต่ความเชื่อ แต่ไม่มีความจริงนี่ จั่งซั้น ฉะนั้นการบวชจึงเป็นการทดแทนบุญคุณของพ่อแม่พร้อม เอา คิดเอาง่ายๆ ยุคสมัยนี้นี่แหม บวชให้พ่อแหน่ บวชให้แม่แหน่ อย่ามีแต่เล่นแต่นั่นหลาย ถ้าสิเป็นจั่งใดมานี่ พ่อกับแม่ก็มีความหวังกับเจ้าเด้ลูกเอ้ย นี่ แม่นบ่ล่ะ บวชให้พ่อกับแม่จักพรรษาแหน่ นี่ พอแต่เห็นลูกห่มผ้าเหลืองเท่านั้นเด้ล่ะ มันก็ไห้ก็ฮ้องขึ้นมาโลด ก็ยังมีแม่นบ่ นั่นแหละ ถกเถียงกันเฮ็ดหยังแนวจั่งซั้นซื่อๆ เนาะ เป็นการส่งเสริมและสนับสนุน เป็นกุศโลบายอย่างหนึ่งก็ได้ตั๊ว แต่แม่นมันบ่มีบุญกุศลก็เลย แต่ว่านี่มันมีแหม สิเถียงเอามานะทิฏฐิ เอาความเห็นเจ้าของมาเป็นไง เฮ็ดหยัง นั่นแหละ บัดนี้ผู้เป็นเจ้าภาพบวชพระเด้ เป็นดุจดังว่ามารดาบิดาเลี้ยง แต่ว่านี่ 15 กัป เจ้าภาพมีส่วนร่วมแม้ 1 บาท เข้าใจบ่ล่ะ แม้น 1 บาทขึ้นไปนี่ มันก็เป็นหนึ่งในการซื้อเข็มมั่ง ด้ายมั่ง ผ้ากาสาวพัสตร์มั่ง ในอัฐบริขารแปดมั่ง ก็ร่วมกันตั๊ว สิได้น้อยแต่ 15 กัปพุ้น จักว่าล่ะ ก็สิได้ ก็เริ่มความเป็น อยากเป็นมารดาบิดาตัวจริงของลูกผู้บวช เริ่มเป็นญาติห่างๆ ซะก่อนทีแรก ต่อมาก็เป็นญาติเต็มๆ เข้าใจบ่ล่ะ จั่งซั้นตั๊ว นั่นแหละ ขึ้นชื่อว่าได้เป็นญาติแห่งพุทธศาสนา มารดาบิดาเนี่ยเป็นญาติเต็มๆ เด้บัดนี้ เอา กูเป็นพ่อแม่พระแหม เข้าใจบ่ล่ะ ก็เหมือนกันกับพระเจ้าสุทโธทนะ กับแม่ใหญ่สิริมหามายา หรือประชาบดีโคตมีมื้อนั้น แม่นบ่ล่ะ ลาวเริ่มแรกลาวก็มาแบบนั้นคือกันนั่นแหละ จั่งว่า ให้ความเห็นซื่อๆ เด้ เชื่อบ่เชื่อก็ซ่าง เฮ็ดบ่เฮ็ดก็ตามเด้ บ่ได้งึด ให้ความเห็น เป็นตามความเป็นจริงนั่น ผู้พ่อเห็นลูกบวชอยู่นี่ดีใจบ่นี่ ผู้เป็นพ่อนี่ เอา พ่อเลี้ยง ใส ดีใจบ่ล่ะ เห็นบ่ล่ะ มันมีอารมณ์อยู่เด้อนี่ พ่อมันก็เลย จั่งซั้นแล้ว ดีกว่าลูกไปหาเล่นหาเล่งไป ได้เป็นห่วงเนาะ แม่นบ่ล่ะ เอาไปมาลูกดึงพ่อเข้าวัด นั่น ก็จั่งซั้นแหละเว้ย เข้าสู่ข้อวัตรปฏิบัติ ภาษาอยู่บ้านนี่ไปเฮ็ดอีหยัง เลี้ยงปูเลี้ยงปลา แล้วก็ตั้งวงเหล้ากินกันไป เว้าสำมะเลเทเมาซื่อๆ แม่นบ่ เขาคือบ่ปากกันนี่ บ่อยู่บ่ พยักหน้า โอ้ยเนาะ จะให้ได้ด่าเอาหามึงนี่ นี่เว้าก็เว้าให้ต่อหน้าจั่งซี้ล่ะ ก็บ่ได้ไปเห็นนำพวกเจ้าเด้ เนาะ เว้ากับพูดนะ โอ้ย ขี้คุยว่าเมาแล้วคัก เดี๋ยวก็จั่งซั้นแล้ว นี่ก็แทนหรือบ่แทนล่ะบัดนี้ จั่งซั้น นี่เว้าให้เห็นเห็นนี่ บ่ได้เอาตำรา บ่ได้เปิดตำรามาให้ไผฟังเด้ บ่ได้อ่านหนังสือผู้ใดฟังเด้ เอาความจริงต่อหน้าต่อตาเดี๋ยวนี้ก็มี จั่งซั้นแหละ ก็แทนบุญแทนคุณไปแล้วก็แทนแบบนี้แหละ มันก็เบิดห่วงเด้ล่ะ บ่ได้ว่าสิไปสร้างอนาคตของมัน โอ้ย มันได้เมียไปแล้ว จักสิแนวใด แม่นบ่ ยากนำมันนั่นแหละ นะ จักว่ายากนำมันตั๊ว มันจักเราก็มาขอเงินไปเฮ็ดนั่นไปเฮ็ดนี่ ไปสร้างครอบครัวมันเนาะ บ่มีอยู่แล้วบัดนี้ โอ้ เอาเข้า ธ.ก.ส. ซะเฒ่า ว่าเด้ จั่งซั้นแหล้ว นี่มันก็ตัดห่วงออกมาได้ตั๊ว จั่งซั้นแหละ คือว่ามันก็เชื่อฟังหลวงพ่ออยู่เด้ เนาะ มันก็ไปอยู่กับเมียมันทีแรก มันบ่มาทางเดียวกันติ ปาแม่งโลด มันปาอีหลีเว้ย มันปาอีหลีเด้ ไม่เสียเวลา ไม่ ถ้ามันนั่นบ่ได้ก็เอาผู้ใหม่ก็ได้ตั๊วเดี๋ยวนี้ เนาะ แม่นบ่ ตาจุ้ย เอาบ่เจ้า บ่เอาแล้ว มันมาทางเดียวกันอยู่ ถ้ามันมาทางเดียวกันอยู่ มันก็เป็นเท้าซ้ายเท้าขวาที่เกื้อหนุนกันในการสั่งสมบุญบารมี เข้าใจบ่ล่ะ ถ้ามันบ่มาทางเดียวกัน มันสิเป็นอสุรกายดึงเฮาลงเด้ ดีบ่ดีมัน เฮ้ย แล่นไปตายกับวัดนั่นแหละ มันสิได้สแต็กหยัง มันสิบอกไปหั่นเด้บัดนี้ ได้สาระงมงาย นี่มันสิบอกไปหั่น บัดนี้เฮาก็มีอารมณ์เถียงกันแหน่ เฮ็ดไปเฮ็ดมาก็อาจสิเห็นคอยตามเขาก็ได้เด้เนาะ โอ้ มันมีอานุภาพรุนแรงก็เด้ เนาะ ตาสิน โอ้ บ่ว่าดอก ตาสินลาวเข้าอยู่ ทั้งสองผัวเมียไปเลียน้ำตา สองผัวเมียไปเลียน้ำตา นี่ซั่นแหละ พูดถึงอานิสงส์การบวช ขึ้นชื่อว่าผู้ใดได้เป็นญาติศาสนาก็คือให้ลูกบวช ให้เมียบวช ให้ผัวบวชเด้ เป็นซั่นเด้ แล้วก็ให้ข้าทาสบริวารบวช ส่วนให้ข้าทาสบริวารบวชก็มีอานิสงส์บ่มากเท่ากับลูกที่ออกเป็นสายเลือดแห่งตน ได้ 5 กัปมั่ง ได้ 15 กัปมั่ง ข้าทาสบริวารที่บวชเป็นภิกษุ ก็เหมือนกับว่าตัวเองได้เป็นพ่อเลี้ยงแม่เลี้ยง เข้าใจบ่ล่ะ ได้ 15 กัป หมายถึงบวชพระ เด้อ ถ้าให้บวชเณรก็ได้ห้า แต่บุคคลผู้เป็นเจ้าภาพบวชโดยบ่รู้จักกันก็ซ่าง แต่ขอเป็นเจ้าภาพบวชเพื่อส่งเสริม หรือจรรโลงแห่งพุทธศาสนาเอาไว้ โดยศาสนบุคคลนี้ 15 กัป ถ้าเป็นเจ้าภาพบวชเณร 5 กัป เฮาสิเวียนว่าย เขาจะว่าเวียนว่ายตายเกิดนี่ ถ้าเฮาบ่ทันถึงนิพพาน เฮาสิเวียนว่ายตายเกิด ในเฉพาะพุทธศาสนาเท่านั้น สิบ่ไปศาสนาอื่นเลย เพราะศาสนาอื่นมันแค่ความเชื่อ ไม่ใช่ความจริง บ่ได้เห็นตามความเป็นจริงเด้ ศาสนาอื่น มันมีมาก่อนศาสนาอันพวกนี้เบิดนั่นแหละ ซุมื้อนี้แม่นบ่ มีมาก่อนคริสต์ มีมาก่อนอิสลาม มีมาก่อนเบิดนั่นแหละ แต่กี้ที่ว่าพระพรหมเจ้าสร้างโลก มันมีมาก่อนเขาพวกนี้อีกเด้อ แต่กี้ว่าพรหมสร้างโลก พรหมตัวนั้นมาใส่เฉพาะกับแม่บ่เซิงกันในโลกซะก่อนนะ แม่นบ่ล่ะ มันก็ค้างคาอยู่จั่งซี้แหละ เป็นจั่งซั้นแหละ มันบ่ฟังความเด้ มันเข้าใจว่ามันพ้นแล้วเด้ เดี๋ยวมันเบิดอายุก่อน เดี๋ยวมันสิลงเองดอก ก่อนมันสิไปเป็นจั่งซั้นได้ มันก็มีการทำบาปทำกรรม ฆ่าปูฆ่าปลาฆ่าสัตว์คือกัน นั่นแหละ เป็นจั่งซั้น คนที่บ่เคยทำบาปบ่มีดอก คนที่บ่เคยเลวบ่มีดอก แต่ดีมันมาหาเกิดแม่งหยังไผก็เลยเนาะ จั่งซั้นล่ะเว้ย นั่นแหละ คนดีเขาบ่มาเกิดดอก มีแต่พวกสารเลวทั้งเบิดน่ะ คือพวกเฮานี่แหละ นั่งสาบลาบอยู่นี่ อย่าว่าแต่ของดีเด้อ สิบอกให้ เลวเบิดนั่นแหละ จึงมาเกิด เห็นบ่ จั่งซั้นแหละ เฮาไปคิดเบิ่งเอานั่นเลย คิดเอาชาตินี้ก็ได้นะ ตั้งแต่เป็นเด็กน้อยจำความได้นี่ พวกผู้ชายก็หายิงขี้โกะ ยิงขี้กระป๋อมมั่ง บางพวกก็จูดบั้งกะโพกใส่ปากเขียนขาดเนาะ พากันแกล้งขี้เกียมหางขาดมั่ง พวกผู้ชายเป็นเท่านั้น สารพัดดอก อันนั้นสิไปทรมาน บางทีก็เอาแมงคามมาผูกเขามันน่ะ บิน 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 มึงบ่บิน กูขี่มึงกิน สนุกสนานเฮฮา มันบ่บิน ฟาดซะพื้นซ้ำก็มี นั่นเลวบ่ล่ะ บ่ได้คิดติว่าเขาสิเจ็บสิปวด แม่นบ่ บางทีก็เอาอันแมงคับปีกเขียวนำผูกคอได้ มันก็บิน บิน บินคือกันนั่นน่ะ พวกผู้หญิงก็หาซ่อนกบซ่อนฮวกคุบเขียด เปิดคันนาหากบน้อย เปิดใบตงใบตองไปเด้ จั่งซั้นล่ะ บัดนี้ได้ตั๊กแตนแมงมันก็เด็ดแข้งเด็ดขามันออก คิดว่ามันสิบ่เจ็บบ่ เอ้า เคยถึงความรู้สึกสิ่งเหล่านี้บ่ บ่เคยก็แล้วกันนา เฮาจึงเห็นสัตว์ทั้งหลายเป็นอาหาร คือว่านั่นแหละ มันเป็นโทษ เป็นกรรมของวัฏสงสารที่มียาวนาน สิบอกว่ากรรมอันใดกรรมอันใดก็บอกบ่ถืก มันหลายโพด จั่งซั้น เฮาก็เลยเห็นสัตว์เป็นอาหาร สัตว์ก็มาจากคน จักบ่ล่ะ มาจากคนคือเฮาเดี๋ยวนี้เด้ นั่นแล้ว จั่งแยกแยะออกเป็นไปตามกรรม จำแนกแจกออกเป็น 10 อย่างว่านี่ นั่นแหละ ผู้ใดมีโอกาสได้บวชแล้วก็ให้ถือทุนตรงนี้ไว้ 60 กัปนี่เกิดดีตลอด บ่ผิดพระวินัย บ่มีอิหยังข้องคาไปในใจในขณะการบวช แม่นสิสึกออกไปก็ซ่าง ขึ้นซะว่าได้สร้างหน่อเนื้ออันบริสุทธิ์ไปแล้วนี่ ชาติต่อไปมันก็เติมขึ้นไป เพิ่มขึ้นไป เพิ่มขึ้นไปเด้ จนถึงที่สุดนะ จนถึงที่สุดแห่งพระนิพพาน การฝึกหัดปฏิบัติของตนก็ปลอดภัย บ่มีอันตราย นั่นแหละ เรียกซะว่ามันคล่องมันง่ายขึ้นนะ จึงว่า แจกแจงรายละเอียดว่าการบวชเป็นการทดแทนบุญคุณของมารดาบิดาหรือไม่ สิไปเทียบใส่ทดแทนบุญคุณมารดาบิดาถึงพระนิพพาน มันก็บ่เทียบได้แล้วเนาะ อันนั้นเป็นสิ่งที่ทุกคนต้องทำเอาเอง ไม่อาจสามารถทำให้กันได้ อันทดแทนบุญคุณ คือเฮาเป็นหนี้ เฮาก็เอาเงินไปใช้หนี้นี่แหม มันก็เทียบไปจั่งซี้เอาตั๊ว นั่นแหละ จั่งว่าสิถกเถียงเฮ็ดอิหยัง เป็นจั่งซี้บ่ทดแทน แม่นบ่ล่ะ แบบเดียวกัน ทดแทนแบบนี้แหละ แบบเปรียบเทียบให้ฟัง พ่อแม่บางคนก็คือว่านั่นแหละ ว่าแต่ลูกบวชให้ดีใจ สุย ผิดหรือถูกก็ซ่าง กูดีใจไปก่อน อย่างว่าซั่นแหละ หลายอันหลายอย่างที่บ่เข้าใจ มีโอกาสแล้ว คนที่บวชเนี่ย แม่นสิบ่สำเร็จมรรคผลก็ซ่าง แม่นสิทำผิดก็ตาม ใกล้กว่าคนที่บ่บวชก็แล้วกัน เพราะว่าเขาสร้างหน่อเนื้อเอาไว้แล้ว เขาสร้างหน่อเนื้อ เชื้อแห่งโพธิจิตเอาไว้แล้ว ถึงเวลานั้นอยากบวช จักบ่ล่ะ เกิดเวียนมาไปถืกพุทธศาสนา ถึงเวลาอยากบวชโลด มันสิเป็นของมันดอก คือจั่งเณรน้อยนะ หมู่มันอยากมาบวชแต่มัน 5 ปีพุ้นตั๊ว มันแอ่วบวชยันดินมันด่วน เดี๋ยวมันน้อยโพด มันจบ บ่แม่นจบ ป.6 ป.1 เนาะ มันมาเนาะ มัน 6-7 ปีแล้วจั่งให้มันบวช มันว่ามันบวชภาคฤดูร้อนนั่นเด้ มันบ่แม่นติ มันยาวจนถึง 4 ปีแล้วนี่เนาะ ภาคฤดูร้อนว่าซั่น ทุกฤดูเลยว่านี่ จั่งซั้นตั๊ว นั่นแหละ เขาคนมีเชื้อของเขาอยู่แล้ว มีแนวของเขาอยู่แล้ว เลยอยู่ไปเลยจั่งซั้นแหละ นั่นแหละ จะบ่ต้องแปลกใจเลย ที่ว่าในครั้งสมัยนี้เฮายินแต่พุทธกาลว่า สามเณรบรรลุอรหันต์ แม่นบ่ล่ะ ก็เพราะว่าเขาสร้างไว้แบบนี้เด้ เขาสร้างไว้แบบนี้ โกนหัวเทื่อเดียวบรรลุเลยก็มี โกนสองเทื่อก็มี สามเทื่อก็มี แล้วเณรน้อยบรรลุเร็วๆ พร้อม ส่วนมาก นั่นแหละ เพราะว่าเขาเป็นผู้มีศีลบริสุทธิ์มาตลอด ตลอด ตลอดนะ เขาก็เลยเร็ว บ่มีเจ้ากรรมนายเวรมาข้องมาคาปานใด บ่มีเครื่องกั้น บ่มีเครื่องทาน เขาสร้างมา เป็นไปตามกรรมของเจ้าของเฮ็ดไว้เด้ล่ะเนาะ กระทำสิ่งใดไว้ย่อมได้รับผลของกรรมนั้นสืบไป นี่เห็นบ่ล่ะ จั่งซั้น ยังก็เพิ่นถาม เธอจงอย่าเป็นบุรุษคนสุดท้ายแห่งเราตถาคตเลย หมายถึงว่าบวชมาแล้วก็ศึกษาพระธรรมคำสอนธรรมบทต่างๆ แม่นสิบ่บรรลุก็ซ่าง ศึกษาพระธรรม ศึกษาพระวินัย พระวินัยเป็นเครื่องรักษานักบวช ฉะนั้นนักบวชจะต้องรักษาพระวินัย ศึกษาดีๆ แล้วก็กระทำตามนั่นเอง แม่นเฮาสิบรรลุหรือบ่บรรลุก็ซ่าง สิ่งที่เฮาสิตอบแทนกับหมู่ฆราวาสญาติโยมทั้งหลาย ผู้มีศรัทธาก็คือธรรมะเท่านั้น เฮาก็แสดงธรรมนี่แหละ เข้าใจบ่ล่ะ จะไปฟังเด้ พวกว่าบ่บรรลุแล้วจะไปแสดง แม่นบ่ล่ะ จั่งซั้นแล้ว บ่ซั้นก็บ่มีไผแสดงโลดแล้ว บ่มีผู้ใดว่าเจ้าของบรรลุเด้ เนาะ นั่นแหละ หาลางเทื่อพระเฒ่าๆ ก็เว้า หากะบวชอยากแสดงธรรมโลด เจ้าของบวชก็สิตายแล้วจั่งแสดง บวชอิหยังโดนแท้เนาะ เฮาบ่คือหมู่เด้ หากะบวชอยากสร้างวัดโลด บารมีเขา แม่นบ่ล่ะ ก็ของเขา เขาเฮ็ดเอาเอง เจ้าของสิไปห้ามเขาเฮ็ดหยังเนาะ แต่เขาบ่แน่จริงเขาสร้างบ่ได้ดอกนา เอาแม่ จั่งซั้นล่ะเว้ย คือการบรรลุนั่นแหละ บางคนก็บรรลุซะก่อนจั่งบวชเด้ล่ะ แต่บวชในมื้อนั้นเด้ หลายคนอยู่เด้ล่ะว่าบรรลุอรหันต์แล้วจั่งบวชเนาะ แสดงหยังล่ะ ลืมละ คือจั่งพวกกัสสปะโคตรน่ะนะ อาฬารดาบสบ่ อุทกดาบส แม่นบ่ แม่นเด้เนาะ แล้วก็อิหยัง ขยากัสสปะ นาทีกัสสปะหั่นนะเนาะ กัสสปะโคตร พวกนั้นแหละ อุรุเวลากัสสปะหั่นนะ พวกนี้แหละ ก็ฟังอนัตตลักขณสูตร หรืออทิฏฐปริยายสูตร จบแล้วก็บรรลุเบิดหั่น เป็นพันเด้อ นั่นน่ะ เพราะว่าเขาเจ้าสั่งสมมาไว้แล้ว ก็บ่เห็นว่าสิไปเดินจงกรมสมาธิทางใดดอก แต่ว่าเขาเจ้าน่ะมีครบพร้อมไว้แล้วเด้ เขาเจ้าเฮ็ดไว้แล้วแต่อดีตชาติพุ้น มาสะสมไว้ รอผู้หนึ่งเปิดนิดหน่อยเท่านั้นเอง จะได้อาศัยโพธิปัญญา อาศัยปัญญาอันเป็นเครื่องตรัสรู้ของพระศาสดา จั่งว่าให้พวกเฮานั่นอย่าขี้คร้านขี้เกียจในการจะมาทำวัตร การทำวัตรนี่มันบ่แม่นว่าเฮามาเฮ็ดเอาแต่พิธีมันเด้ ท่องบน ทรงจำ คล่องปาก ขึ้นใจ รู้แจ้งแทงตลอด ซึ่งความหมายเป็นอย่างดี จักบ่นี่ คำแปลเฮาก็มีอยู่แล้วนั่นแหละ คือความหมายมัน ท่องบน ทรงจำ คล่องปาก ขึ้นใจ คือจั่งเฮามาทำวัตรนี่ บทธรรมจักรมั่ง บทอนัตตลักขณสูตรมั่ง บทอทิฏฐปริยายสูตรมั่ง ปฏิจจสมุปบาทมั่ง ท่องจนคล่องปาก ขึ้นใจขึ้นนึกท่องไปในตัวเองกับของเองผู้เดียวนี่ คล่องปากก็เข้ามาในหมู่หรือออกเสียงสิคล่องไปแล้ว ขึ้นใจ รู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี ด้วยความหมายของคำสอนที่เป็นภาคภาษาบาลีเป็นอย่างดี นี่เฮาแปลให้มันเข้าใจขนาดนี้จั่งสิได้ แหละ คล่อง โอ้ มันก็เข้าใจ แต่ว่ากูปล่อยวางบ่ทันได้แบบนี้ กูเฮ็ดบ่ทันได้ แต่ว่ามันก็เป็นสมบัติของเฮาแล้ว มันคล่องปาก มันขึ้นใจ แล้วมันก็เข้าใจความหมายทั้งเบิดที่เพิ่นแสดง ก็พอได้ข่มตัวเองไว้อยู่เด้ แม่นบ่ล่ะ นะ แต่ว่ามันบ่แม่นอานิสงส์แค่นี้ สมมุติว่าเฮาไปตกอยู่สวรรค์ ณ ชั้นใดชั้นหนึ่ง หรือพรหมโลกขั้นใดขั้นหนึ่ง เมื่อมีภิกษุผู้ทรงฤทธิ์ขึ้นไปแสดงธรรม ก็สามารถที่จะบรรลุได้เลย สิบรรลุโสดา สกิทาคา อนาคา หรืออรหันต์ก็แล้วแต่ ได้ตามของไผของมันเนาะ ฟังสองครั้ง ฟังสามครั้ง มันบรรลุก็ได้เด้ล่ะ แม่นบ่ล่ะ จั่งซั้นล่ะ จั่งว่ามันบ่ได้สูญหายไปไหนดอก ที่พวกว่าบ่ได้สวด บ่ได้บวชมาเพื่อสิมาสวดมนต์ ผิด คำว่าสวดตัวนี้ หมายถึงว่าเฮาท่องจำคำสอนพุทธเจ้า ตะกี้ก็ใช้ปากต่อปาก เหมือนเถรวาท เถระคือพระผู้เฒ่า วาทะคือคำพูด สืบคำสอนกัน เพราะว่าเอาปากต่อปากนี่เอง ถ้าบ่มีผู้ท่องมา มันสิเอาอิหยังมาจดบันทึกได้เดี๋ยวนี้ จะเริ่มต้นมาแต่พระพุทธเจ้า พระอานนท์จำได้หลายกว่าหมู่ ผู้จำได้คือพระอานนท์ครับ ก็บ่ท่อพระอานนท์ดอก ก็มีอยู่ มีอยู่ นั่นแหละ ก็บาดนี้ผู้เป็นอาจารย์ท่องจำได้แล้ว ก็ไปสอนศิษย์ต่อ ศิษย์ก็ท่องจำได้แล้ว ก็ไปสอนศิษย์ต่อ จั่งซี้ตั๊ว จนพระพุทธเจ้าตายแล้ว จั่งพากันมาเรียบเรียง เรียบเรียง ผู้ใดจำอันใดได้ก็เอามาเว้าให้กันฟัง เอิ้นเถรวาท ฟังจากพระผู้เฒ่า พระผู้มีอายุกว่า จั่งซั้นแหละ ฟังมาแล้วก็จั่งจดเป็นตัวหนังสือบันทึกไว้ตั๊วบัดนี้ จั่งซั้นแหละ ก็เลยว่ามันบ่แม่นแค่ว่าเฮาสิมาบวชแล้วบ่ได้หยัง ได้ทุกอย่าง หนึ่ง เฮาสร้างโพธิจิต โพธิธรรม เป็นหน่อเนื้อเชื้อแห่งพุทธะ เพื่อสิเดินทางเข้าสู่ความหลุดพ้นของตนเอง นี่ก็อีกหนึ่ง มารดาบิดาได้หรือไม่ ได้ บ่หาแต่ว่าหยังก็สร้างได้คือเก่า บ่หาแต่ว่าขอผลทาน ขอบุญนี้จงถึงแด่มารดาบิดาของข้าพเจ้า ก็บ่หาแต่ว่า มันได้คือเก่า จั่งซั้นแหล้ว บัดนี้มารดาบิดาต่อไปก็คือจั่งว่า เหมือนกับก้อนหินมันตูมลงน้ำ ตัวที่ติดเฮาก็ท่วมก่อนนั่นวะ ก็จั่งค่อยซ่าน ซ่าน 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 ซ่านไป เป็นเปรียบเทียบอีกอย่างหนึ่ง เหมือนพระโมคคัลลาน์และพระสารีบุตร ก่อนเพิ่นสิเข้าสู่นิพพานนั่นน่ะ เพิ่นก็ระลึกเด้ ระลึกเบิ่ง โอ้ มารดาบิดาของเรานี่ในอดีตชาติ ระลึกเบิ่งแล้ว โอ้ ผู้นี้ตกทุกข์ได้ยากแบบนี้ แบบนี้ นี่ เพิ่นก็นำตอบบุญแทนคุณ เฮ็ดให้พ้นจากนรก เข้าใจบ่ล่ะบัดนี้ แทนบ่ล่ะบัดนี้ เป็นจั่งสิบ่แทน นะ แม่พระโมคคัลลานางอันนั้นอยู่ในคูตนรก อีกคนหนึ่งอยู่ในโลลวนรก อีกคนหนึ่งมหาอเวจีนรกด้วยซ้ำบัดนี้ เพิ่นน่ะ ยกตัวอย่างทั้งสามแล้ว มารดาของพระสารีบุตร อีกคนหนึ่งเป็นเปรต อยู่ ณ ข้างลำน้ำโรหิณี อีกคนหนึ่งก็เป็นเปรต ที่มีมาแต่สมัยใดแล้ว เป็นเปรตกินสมอง กินขี้มูก กินมูก กินคูถนั่นน่ะ นี่ก็สองตัวอย่างแล้วแม่นบ่ล่ะ จั่งซั้นแหละ จั่งเกิดที่มีพระสูตรอันหนึ่งเขียนว่าอุรัมภณสูตร โดยพวกเฮาเข้าใจ พระโมคคัลลาช่วยมารดาพ้นนรกนะ เป็นที่มา นั่นแล้ว บ่แม่นว่าไปท่องคาถา พระโมคคัลลาดับไฟนรก เถโรโมคคัลลาโน รกตัง โรหะโกปิติ สวาปฏิ อคามปฏิ แล้วก็เป่าอันคนเป็นบาดเป็นแผล ไฟลวก น้ำร้อนลวก แต่ว่าล่ะ นี่มันไปใส่แนวนั้นแล้วนะ เป่าโลด เป่าจนปากสีก คุณก็มันเซาเองดอก นั่นแหละ เป็นที่มาว่าเพิ่นทดแทนบุญคุณนี่ นี่แหละการบวชเป็นทดแทนบุญคุณบ่ เป็น จนเกิดว่าพระโมคคัลลาลงไปดับไฟนรก แม่มันติดอยู่ในพวกนรกแต่ละหลุมต่างๆ เย็นในชั่วขณะ มันดึงขึ้นมา อุปมาอุปไมยให้ฟังว่าดึงขึ้นมา เหมือนกับมือแม่ชีวิตจากนรกแล้วก็หลุดมือลงไปอีก หลุดลงมือตลอด ดึงผู้นี้บ่ได้ อีกแม่ผู้หนึ่งหิว บิณฑบาตได้นี่ ดับไฟนรกลงไป จับข้าวป้อนใส่ปากแม่ แค่ว่าปาก หย่อนใส่ปากนั่น ไฟไหม้วึบขึ้นเลยในปาก บางคนก็เอามือจกเอาไปในบาตรเพิ่น ไฟไหม้ปุ๊บ ดึงขึ้นมาปั๊บ อีกผู้หนึ่งก็ไปเห็นแม่ก็เป็นอยู่ในคูตนรก นรกหลุมส้วม เรียกว่าคูตะ คูถ หลุมส้วม เหม็นเป็นหนอนบักใหญ่ เป็นขนเป็นแผง แม่จำลูกได้ ลูกก็จำได้อยู่ โอ้ พอดีละลูกเอ้ย แม่สุขสบายดีแล้ว บ่ต้องทำมาหากินหยังแล้วเฮา สบายดีแล้ว มันอยู่นำแม่มา ซั่น น่ะ ชวนลูกมาอยู่นำ จั่งซั้นแหล้ว ก็พยายามสิซ่อยแม่ โอ้ย อธิบายให้ฟังแล้วว่า อันนี้มันเป็นขี้เด้ บ่สามารถสิกินได้ แม่ก็อธิบายของเจ้าของคือกัน แล้วจนพระพุทธเจ้าทรงพยาน โมคคัลลาบ่อาจสามารถทำเช่นนั้นได้ เธอจงกลับมาก่อน พระสารีบุตรก็เหมือนกันเด้ นี่เว้าควบคู่ทั้งสององค์ ส่วนเรื่องของพระสารีบุตรกับภิกษุ 30 รูป ข้ามแม่น้ำโลหินีมา มีเปรตตนหนึ่ง มีตั้งแต่หนังหุ้มกระดูก เข้าไปใกล้ๆ นะ ผู้ภิกษุนั่น นั่งยองๆ ลงว่า พระคุณเจ้าทั้งหลาย เห็นลูกชายผู้ข้าบ่ เห็นบุตรผู้ข้าบ่ ลูกชายเจ้าชื่อว่าจั่งใด ก็ธรรมเสนาบดีสารีบุตรนั่นเด้ ซั่น บ่แม่นดอก พระภิกษุเหล่านั้นว่า แม่พระสารีบุตรบ่ทันได้ตายอยู่พุ้น พวกนางสาลีพราหมณีอยู่นาลันทาพุ้น บ่แม่น ในอัตภาพที่ 100 ว่าซั่น แม่มึงบาดนี้ 100 ชาติมาแล้วนี่ เคยเป็นแม่พระสารีบุตร เข้าใจบ่เด้ โห มันปานนั้น โอ้ พระสารีบุตรก็อยู่ล่ะ อยู่ในเชตวัน พวกอาตมานี่กำลังสิไปเข้าเฝ้าพระศาสดา เดี๋ยวสิบอกให้ดอก แต่ว่าเบิ่งแล้วหิวน้ำบ่นี่ก็หิวน้ำ ร่างกายใหญ่เด้ เปรตแปลว่าผู้หิวกระหายไม่มีวันพอเด้ ปาก เขาว่ามันปากแหลมๆ คือเขาวาดทางยาวไปเด้ แต่ธรรมดามันมีปากน้อย ท่อหูเข็มนี่ ปากมันปิดมาไว้แล้วก็เป็นติปิเข้าไปหูเข็มนี่ แต่ว่ามันบ่มีหยังกินลงไปได้ดอก ก็เลยว่าหิวน้ำ ก็เลยนอนลงโตบักใหญ่น่ะ 80 ศอกพุ้นว่า เปรตตัวนั้น พระเขาเจ้าก็ตักน้ำใส่บาตรมา ผู้ลงเทลง เทลง เทลง จนถามว่าอิ่มหรือยัง ว่าซั่น โอ้ย อย่าว่าแต่อิ่มเลยพระพุทธเจ้า ล่วงลงไปในลำคอแม้เพียงแค่ละอองฝนหนึ่งก็ยังไม่มีเลย พระเพิ่นก็ทำความสลดสังเวชใจแล้วเพิ่นก็เดินทางไปเลย หนี เข้าไปเพิ่นก็ไปบอกพระสารีบุตรล่ะ บอกอาวุโส มีเปรตนางหนึ่งอยู่ระหว่างข้างแม่น้ำโลหินี บอกว่าเป็นมารดาของท่าน ในอัตภาพที่ 100 เพิ่นก็มีญาณของเพิ่นอยู่แล้ว เพิ่นก็ระลึกปั๊บ เกิดความเมตตาสงสารแม่นั่น เพิ่นก็มาโดยฤทธิ์ของเพิ่นนี่แหละ วึบมาถึงแม่พอดี บาตรมา ตักน้ำให้แม่กินคือกันล่ะ แล้วก็ถามแบบเดียวกันแหละ บอกว่ามารดาอิ่มหรือยัง บอก บ่ อย่าว่าแต่อิ่มเลย ลงเม็ดฝนเดียวก็บ่มี นั่น จั่งซั้นก็กลับไปเห็นเปรตในสมัยชาตินั้นที่ สมัยนั้นพระพุทธเจ้าเฮาเป็นพ่อเพิ่น แล้วก็ได้แม่ผู้นี้ เกิดเป็นพ่อค้าเป็นเศรษฐีเด้ ตอนที่มีชีวิตอยู่พระสารีบุตรก็เริ่มเป็นหนุ่ม 16 ในสมัยนั้น 16 ปีประมาณนี้ ก็เอาตามอย่างพ่อนั่นแหละ พ่อมาเฮ็ดก็เฮ็ดไป ทั้งพ่อทั้งแม่เฮ็ดไปนำกันซะก่อน แต่ว่าผู้แม่นี่บ่มีใจ นางเศรษฐินีคนนี้ บ่มีใจที่สิยินดีในการร่วมให้ทานเลย แม้แต่ครั้งเดียวขณะเดียวก็บ่มี มีแต่ความอิจฉาริษยา มีแต่ความหวงห้ามทรัพย์สมบัติอันใดเอาไว้ ตำหนิในใจแต่ว่าบ่ปาก จนว่ามีการค้าขายต่างประเทศ ที่เดินทางไปเป็นเดือน 2 เดือนพู้นล่ะ จั่งสิกลับมาได้ เพิ่นก็สั่งเมียเพิ่นไว้ บอกว่าน้องหญิง หากว่าพี่ไปไม่กลับมา น้องหญิงจงทำภาระอันนี้แทน อย่าลืม ตื่นขึ้นมาแล้วจงให้ทานแก่สมณะชีพราหมณ์ทั้งหลาย ตลอดทั้งคนเดินทางไกล คนทุกข์คนยากคนลำบาก ขอเธออย่าทำกิจการนี้ กิจกรรมนี้อย่าให้ขาด เพิ่นก็ว่าจ้าล่ะ จ้าจั่งใดล่ะ พอแต่ไปวิดมื้อเดียวตอนนั้นล่ะ มื้อใหม่มาเลิกโรงทานถิ่มเบิด สมณะชีพราหมณ์มาบิณฑบาตเป็นปกติของเขาเจ้า บอกเขาเจ้าพวกหัวโล้น พวกกินฟรี พวกสูนั่นน่ะ ไปหากินสมองหมาซะ พวกบ่มีสมอง พวกบ่มีปัญญาทำมาหากินตัวเอง ไปหากินขี้มูก ไปหากินน้ำลายเขา เนี่ย ด่าไป รื้อโรงทานออก พวกคนทุกข์คนยาก เดินทางกงทางไกล รื้อถิ่มให้เบิดเลย กว่าเพิ่นสิเดินทางกลับมาน่ะ 2 เดือนกว่าๆ 3 เดือน กลับมานางนี่ป่วยตาย ว่าล่ะ เมียเพิ่นเอง คือแม่พระสารีบุตรในสมัยนั้น ป่วยตาย ตกนรกเด้นั่น เป็นอสงไขย อย่าลืม มันธรรมดาเด้นั่น อย่าว่านี่ ตกนรกบักโดนเด้นั่นน่ะ คิดเบิ่งเอา แต่ว่ากาลสมัยพระพุทธเจ้าเฮามาเป็นพระโคดมนี่ จั่งมาเป็นพระสารีบุตรนี่ เบิ่งมันโดนขนาดใด นางอันนี้ นางอันเปรตกินสมองนี่ สมองหมานี่ กินขี้มูกน้ำลายนี่ กินของมูตร กินของคูถต่างๆ ของเสียต่างๆ นี่ จนว่ามาสมัยนี้มันเท่าใดแล้ว ทีแรกตกนรก เข้าใจบ่ นรก แล้วก็เลื่อนขึ้นมาแต่ละอัน แต่ละอัน แต่ละอัน อสุรกายมีจักชนิด เป็น 24 25 ชนิด เป็น เปรตเท่าใดชนิด เป็นมาตั้งชนิดสุดท้ายถึง 12 เป็นชนิดที่สุดท้าย จนว่าฮอดอันนี้นะ ปรัชชตูชีวิเปรต ผู้อาศัยอาหารจากการอุทิศส่วนบุญ อุทิศผลทานจากผู้อื่น จะว่าล่ะ จนมาฮอดนี่ เอา เป็นอสงไขยเด้นี่ อันคนนี่ก็ดี นั่นแหล้ว ไปเห็นพระสารีบุตรก็ โอ้ย สารีบุตรกับบิณฑบาตมา ก็เอาข้าวนี่ให้แม่นี่ พอแต่มือไปแตะบาตรเท่านั้น ฟงกระเด็นออกเลย มือนี่ฟงปึ้ง ไหม้วุบวับขึ้นมาเลย เฮ็ดจั่งใดก็กินบ่ได้ นั่นแหละ เป็นเหตุให้พระพุทธเจ้าเอิ้น สารีบุตรเฮ็ดบ่ได้ดอก นั่นแหละจั่งเอิ้นเรียกกลับคืนมา กลับคืนมาทั้งสองพระองค์น่ะ คือพระโมคคัลลากับพระสารีบุตรมาคุยกัน พระเจ้าบอกว่า มันมีมื้อพิเศษอยู่มื้อหนึ่ง อันเราตถาคตบำเพ็ญบารมีอันเป็นเครื่องพิเศษนะ ในเป็นบารมีหกอย่าง เพื่อที่จะสงเคราะห์บุคคลผู้เป็นมารดา มารดาแห่งเราตถาคตนั้นด้วย และมารดาแห่งพวกเธออันเป็นสาวกนั้นด้วย อาศัยพุทธบารมี ในวันขึ้น 15 ค่ำเดือน 7 พวกเธอทั้งหลายจึงเตรียมอาหารหวานคาว นั่นแหละ เตรียมอาหารหวานคาวตลอดทั้งเครื่องไทยธรรมไทยทานทั้งหลายแหละ เอาไว้ แล้วนิมนต์ภิกษุทั้งหลายอันมาในทิศทั้ง 10 มาเพื่อรับทาน แล้วจงอุทิศผลทาน บุญกุศลกรรมดีนั้นให้แด่มารดาบิดาของพวกเธอทั้งหลายนั้นเถิด พระพุทธเจ้าสิพาเฮ็ดเอง นั่นแหละ เฮาจึงมีตัวอย่างมาเฮ็ดว่า ขึ้น 15 ค่ำเดือนเป็นอันวันจุติจิตของพระพุทธเจ้า เพิ่นบ่ได้อยู่ในท้องแม่เป็นปกติคือเฮาเด้ ถ้าสิเว้าตัดจุติลงมามัน 11 เดือนพุ้นเด้ จักบ่ล่ะ ว่า โดยรูปวัตถุต่างๆ ก็เกิดขึ้นธรรมดา 1 เดือน 15 วัน หัวสองแขนสอง สองหัวใจเกิดขึ้นเป็นหนึ่ง จึงมีการเคลื่อนที่จากสันดุสิตลงมา แต่ว่าการอยู่ในท้องของเพิ่นนั้นบ่ได้อยู่คือพวกเฮา เรียกว่า 10 เดือนมั่ง 11 เดือนมั่งนะ จั่งซั้น จักสิอธิบายเป็นหยังดอกว่า แนวสิก็เป็นอจินไตยอย่างหนึ่งเนาะ บ่มี ก็ฟังไว้พอได้เถียงกันนั่นแหละ แต่ว่าเป็นประโยชน์กับพวกหลายว่า ก็ผู้คิดว่าเป็นก็เป็น ผู้เฮ็ดให้มันเป็นโทษก็เป็น ด่าเฮา ด่าก็ซ่าง แต่ว่าเฮาเว้าให้ฟังนะ จั่งว่ามันมี 15 ค่ำเดือน 7 ผู้ใดจะค้นในพระสูตรก็ไปค้นเบิ่งตั๊ว อยู่ในหนังสือพระไตรปิฎกก็มีอยู่แหม มันเทศน์ถึงสามครั้งสามวาระนั่นเด้ล่ะ ในอุลลัมพนสูตรนั่นแหละ กดเข้าไป ถ้าว่าอยู่ในโทรศัพท์ อุลลัมพนสูตร เขาบ่เอาลงทั้งเบิดดอก อีกอันหนึ่งก็บ่ได้เอิ้นว่าอุลลัมพนสูตร ก็อยู่ในของเขาว่าพระโมคคัลลาดับไฟนรกนั่นแหละ อีกอันหนึ่ง เพิ่นเทศน์สามเทื่อนะ ไปหาเบิ่งเอาเอง นี่เรียกว่า หลายๆ อย่างที่พวกเฮาบ่ทันอาจเข้าใจ เขาว่าอุทิศบุญบ่ได้ อุทิศบุญอันเกิดจากความสงบเย็นของเฮาโดยจริงๆ มันอุทิศบ่ได้ แต่ว่าบุญอันเกิดจากการให้ทาน เฮาเว้ารวมมาซื่อๆ ผลทาน เห็นบ่ เฮาเว้า พาเว้าใหม่ ผลทาน บุญกุศล กรรมดีพร้อม เลยต้องเว้าใหม่ ตะกี้บุญนั่นจงถึงแด่ บุญนี้จงถึงแด่ บัดนี้เฮาเข้าใจโดยความหมายมันแล้ว เข้าใจบ่ล่ะ ก็เลยเว้าจนจะว่าบุญ มันสิมีผู้เถียงว่าอุทิศบุญบ่ได้นะ ถ้าอุทิศบุญได้ก็อุทิศบาปได้ซั่น ไผสิเอาเด้อนี่ อุทิศบาปแหม ขอบาปนี้จงถึงแด่มารดาบิดาข้าพเจ้า เอาอยู่บ่ ไผสิไปเฮ็ดแนวนั้น โอ้ย บอก คิดแต่ว่ามีปากอยากเว้าเนาะ มันอุทิศบ่ได้ ได้โพด แต่ว่าเขาสิเอาอยู่บ่ แล้วมันเป็นที่นิยมอยู่บ่ แม่นบ่ล่ะ เฮาไปลักของเขาไว้ ถูกจับ ตำรวจนำพาไปหาพ่อหาแม่ ได้บ่ นี่คือโดยรูปวัตถุ ได้คือกัน พ่อแม่กระวนกระวายบ่ ฮู้ว่าลูกเฮ็ดบาป กระวนกระวาย นั่นแหละ บัดนี้บ่หาแต่ผู้อื่น บัดนี้เว้าเรื่องของพระพุทธเจ้าเฮา สมัยเกิดเป็นลูกชาวประมงเนาะ ลูกชาวประมงเขาไปหาตกเบ็ด ซิดเบ็ดเลย ได้ปลาตัวหนึ่งซิดขึ้นมา เขาก็ดีใจหัวเราะกัน โอ้ ตัวใหญ่แท้สูแหละ เพิ่นย่างเดินทางมาพอเห็นซื่อดี แล้วเอิ้นใส่หมู่ สู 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 ได้หยังสู ซั่น ปลา ปลา เฮ้ย ปลานี่ โอ้ย ดี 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 ดีเนี่ย ส่ำนี่หนึ่งนะ ไปโมทนานำเขาแล้วนั่นน่ะ นั่น โมทนาบาป ไปยินดี จะไปยินดีในบาป ไปยินดีในบาปในกรรมของผู้อื่น เป็นจั่งซั่นตั๊ว ว่าหันแต่อุทิศก็ได้เด้อ แนวจั่งซี้มันง่ายๆ เด้เนาะ อะไรทำได้ง่ายที่สุด นินทา แม่นบ่ ง่ายง่าย จั่งซั่นล่ะ คำว่าบาป คำว่าบุญ ทำความให้มันรู้แจ้งละเอียดเอา ทั้งว่า พูดถึงว่าอานิสงส์การบวชของหมู่ภิกษุสงฆ์ ถ้าผู้ใดมุ่งมั่นจริงๆ ได้ชาตินี้เบิด ตั้งใจเถอะ ค่อยๆ เฮ็ดไป ค่อยๆ ทำไปนั่นแหละ เฮาวางหมากเฮาไว้ เฮาวางจุดหมายเฮาไว้ ตั้งเอาไว้ แล้วเฮาก็ค่อยฝึกหัดปฏิบัติไป จะไปคิดถึง เพราะถ้าตั้งเอาไว้ซะก่อน เรียกว่าอธิษฐานบารมี ตั้งจิตมุ่งมั่นสู่จุดหมายว่า ขอให้ชาตินี้เป็นชาติสุดท้ายนะ ในการฝึกหัดปฏิบัติทั้งหมด ให้ถึงซึ่งพระนิพพานในชาตินี้ชาติสุดท้าย แล้วทิ้งไป แล้วก็อยู่ในปัจจุบันให้ได้ ปัจจุบันลมหายใจ ปัจจุบันอุณาโลม ปัจจุบันความรู้สึกตัวอยู่แค่นี้ ได้บ่ได้ก็ซ่างบัดนี้ เข้าใจบ่ล่ะ แต่ว่าได้ คือมันไปคาดคะเนไว้จากอดีตสู่อนาคตไว้แล้ว แต่ว่าบ่ได้ มันสิท้อถอย ได้หรือบ่ได้ก็ซ่างนะ จะไปคิด แค่อยู่ลมได้ แค่อยู่อุณาโลมได้ แค่นี้ เฮ็ดไปเถอะ นั่นแหละ วางอดีต อนาคตก็เกิดบ่ได้ ผู้ใดกังวลในอนาคตของตน ย่อมไม่สามารถที่จะหลุดพ้นออกจากอดีตนั้นด้วยเด้ เพราะคนเฮาเอาอดีตนี่แหละมาเป็นอนาคต บ่รู้จักปัจจุบัน รู้สึกตัวทั่วพร้อมในขณะ มีแค่นี้หนึ่งดอก เฮ็ดไปเถอะ เฮ็ดเอาตัวของไผของมันแหมเนาะ จั่งซั้น นี่พูดถึงว่าอานิสงส์ของการบวชเด้อ ภิกษุผู้บวชเอง อานิสงส์ 60 กับ หากนะ มันบ่ยาวไปฮอดพุ้นดอก ส่วนมากนะ แต่ว่าพูดถึงอานิสงส์เอาไว้ซะก่อน บัดนี้ภิกษุแม้นผู้บวชเข้ามาแล้ว วันนี้เว้าถึงการทำทานต่างๆ ให้กับหมู่ภิกษุสงฆ์ สิทุศีลบ่ทุศีล สิบริสุทธิ์บ่บริสุทธิ์ก็ซ่าง บุญอันเกิดจากการให้ทานนั้น บุญเกิดจากผู้ให้ ไม่ใช่ผู้รับ เข้าใจบ่ ถ้าเฮาทาน แม้กระทั่งว่าเพิ่นเว้าอานิสงส์ไว้ ทานให้สัตว์เดรัจฉานแม่นบ่ ทานให้สัตว์เดรัจฉานก็ยังมีอานิสงส์เป็นร้อย บัดนี้ทานให้บุคคลผู้ทุศีล มีอานิสงส์ยิ่งกว่าทานให้กับสัตว์เดรัจฉานอีกแน่ แล้วบุญมันเกิดขึ้นจากไผ สัตว์เดรัจฉานเอาให้เฮาได้บ่ ก็บ่ได้ เกิดจากเฮาเป็นผู้ให้ต่างหาก เพิ่นได้เว้าเปรียบเทียบไว้ ให้สัตว์เดรัจฉาน 100 ครั้งก็ช่วยคนทุศีลนั้นเพียงครั้งเดียวไม่ได้ คนบ่มีศีลธรรมเลย ให้กับคนไม่มีศีลธรรมเลย กับให้ผู้ทรงศีล ผู้มีศีลห้าขึ้นไปนี่ ครั้งเดียวก็กลบไปแล้ว บัดนี้แม้นให้ผู้ทรงศีล แม้น 100 ครั้งก็สู้ผู้ทรงฌานไม่ได้ เข้าใจบ่ล่ะ แม้นให้ผู้ทรงฌาน แม้น 100 ครั้งก็สู้ผู้ได้อริยโสดาบันขึ้นไปไม่ได้ เพิ่นเรียงลำดับมันครับ ให้โสดา สกิทาคา อนาคา ให้อรหันต์ ให้สาวกซ้ายขวา ให้พระปัจเจก ให้พระพุทธเจ้า ต่อมาว่าจั่งใด แม้นทานให้พระพุทธเจ้า 100 ครั้งก็ไม่สามารถ อานิสงส์ยังไม่เท่าให้กับสังฆทานเพียงครั้งเดียวนั่น พระสงฆ์สิเป็นผู้ทรงธรรมคำสอน แม้นพระสงฆ์นั้นสิบริสุทธิ์หรือบริสุทธิ์ก็ซ่าง แม้นการต่อไปแห่งอันตรธานแห่งพุทธะ หมายถึงอันตรธานของศาสนาพระพุทธเจ้าโคดม แม้นสงฆ์นั้นยังมีสมมุติว่าสมมุติสงฆ์ เพียงผ้าน้อยห้อยหู เป็นสัญลักษณ์ว่าเป็นสงฆ์ แม้นจะมีลูกมีเมีย ทำมาค้าขายอยู่ดังพาณิชย์ต่างๆ หรือทำไร่ไถนาอยู่ก็ตาม ค้าขายอยู่ก็ตาม แต่ว่ายังมีสัญลักษณ์ว่าเป็นสงฆ์ ใส่ตุ้มหูไว้นี่ ห้อยหูไว้ เขาเจ้าเว้ากันตะกี้ เรื่องเฮาบอกเฮาเอาเจาะหูหรือห้อยไว้ก็ได้ หรือผูกแขน ผูกข้อแขน หรือเป็นสัญลักษณ์อันใดอันหนึ่ง แล้วก็นิมนต์เขามา ทั้งสี่องค์แล้ว ให้ทานกับสงฆ์ทั้งหลายเหล่านั้น ทานนั้นก็ยังขึ้นชื่อว่าบริสุทธิ์ จั่งว่าล่ะ ก็จั่งซั่นตั๊ว บริสุทธิ์ก็เกิดความสงบเย็น เกิดบุญในตัวเองคือเก่าแหม จึงบอกว่าบุญนั้นเกิดจากผู้ให้ไม่ใช่ผู้รับ ต่างตรงที่อานิสงส์ บุญเกิด เฮาได้ให้แล้ว ให้โดยไม่หวังสิ่งใดตอบแทน ให้ทานโดยไม่หวังผลแห่งทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสมในความอยากได้ทรัพย์สมบัติต่างๆ เป็นเครื่องแลก แม่นบ่ อยากดี อยากให้คนยองเจ้าของ อยากมียศถาบรรดาศักดิ์ อยากเป็นผู้มีอำนาจ จั่งว่าล่ะ บ่มีการหวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน ทานด้วยความบริสุทธิ์ใจของตัวเอง โดยไม่ปรารถนาสิ่งใดเป็นเครื่องตอบแทน บุคคลผู้ให้ทานเช่นนั้น แม้ตายการทลายขันธ์แล้ว ย่อมเข้าสู่พรหมกายิกา อันเป็นพื้นฐานของหมู่พรหม เมื่อหมดอายุ มันเห็นบ่ เบิดอายุ สิ้นฤทธิ์ สิ้นบุญ สิ้นกรรมของ ขึ้นไปชั้นต่อไปเลยเด้ บ่มีลงมาเด้ เพราะเขาบ่มีจุดหมายในการที่สิอยากได้หยัง เขาบ่อยากเป็นทหาร เขาอยากเป็นตำรวจ เขาบ่อยากเป็นพระเจ้าแผ่นดิน เขาบ่อยากเป็นใดๆ ทั้งสิ้น จิตเขาไม่มีที่ตั้ง มันเป็นของกลางกลางๆ ไว้ซะก่อน ก็ปริสัชชา ปโรหิตา มหาพรหมา ปริตตาภา อาภัสสรา ไล่ขึ้นไปได้บัดนี้ จั่งว่าไล่ขึ้นไปเลย จนถึงที่สุด นี่ล่ะทานถึงพระนิพพานได้ นี่ครับ เว้าให้ฟัง ถ้าสิเว้าถึงความบริสุทธิ์จริงๆ นะ พวกบ่ปฏิบัติ มันบ่ได้มีความเป็นพระพอแฮงแล้วตั๊ว แม่นบ่ล่ะ บ่มีจริงๆ นี่เด้ล่ะ แต่ว่าเพิ่นก็ว่าเป็นสมมุติสงฆ์ เรียกว่ามีเพศแห่งภิกษุภาวะ ก็เป็นสมมุติสงฆ์อันหนึ่ง เข้าใจบ่ล่ะ บางพวกที่เห็นนั่น พระสงฆ์องค์เจ้าเฮ็ดแบบนั้นแบบนี้ ไปไล่ ไปโห่ ไปกล่าวตู่ ไปใส่ร้ายมั่ง แม้นเขาจะผิดจริงก็ตามนา ก็เป็นการส่อเรื่องกังวลหรือความประทุษร้ายตัวเองเด้นะ จั่งว่าล่ะ ทำร้ายตัวเองอย่างคาดไม่ถึงเด้นะ แม่นบ่ล่ะบาดนี้ จั่งซั่นแล้ว สิไปว่าอิหยัง ถ้าผิดกับหมาซื่อๆ มันก็ยังตกนรกแล้วนะ คนแหมเนาะ ชี้ให้เห็น หมายถึงว่าให้เห็นเจ้าของซะ ไผก็ดี บ่แม่นไปหาเห็นผู้อื่น ไปจับผิดผู้อื่นดอก มันสิได้กินโค้กบ่เนี่ย ตัดสิน สิให้เห็นโทษของตัวเองเด้อ ทุกสิ่งทุกอย่างเกิดจากตนเด้อ บ่ได้เกิดจากผู้อื่นมาเฮ็ดให้เฮาเด้ เฮาสิไปโมทนาบาปกับเขาเฮ็ดหยัง แม่นบ่ กรรมเป็นของผู้เฮ็ดต่างหาก เจ้าของไปเสือกไปยุ่งกับเขาเฮ็ดหยัง แม่นบ่ล่ะ ผู้ใดทำอันใดไว้ก็ย่อมได้รับผลของกรรมนั้นๆ สืบไป พระพุทธเจ้าเฮาแค่ว่าไปยินดีกับเขาที่เขาตกเบ็ดซิดปลาได้เนาะ แค่ว่าแม่นหยังสู อู้ย ตัวใหญ่แต่ดีๆๆๆ ตบมือนำเขาซื่อๆ แหม ก็ยังมาเป็นโรคปวดหัวเป็นประจำอีกขนาด นั่นแหละเอิ้นว่าไปโมทนา ไปยินดีร่วมกับการกระทำบาป แค่นั้นหนึ่งเด้บัดนี้ สิไปว่าหยัง กับไปซอยเขาลัก หนักกว่าเก่าอีกตั๊วเนาะ เอาละ หลายอย่างอยู่ดอก ที่พวกเฮาบ่รู้ หรือว่าบุญเกิดจากผู้ให้ เฮาสิให้ทานกับสัตว์เดรัจฉานก็ตาม เฮาก็บ่หวังหยังอยู่แล้ว ให้กับคนทั่วไป ให้กับผู้มีศีลก็ซ่าง ให้กับผู้ทรงฌานก็ซ่าง ก็เกิดจากผู้ให้คือเก่า โสดา สกิทา จนถึงอรหันต์ ฮอดพระพุทธเจ้าก็ตาม แม่นบ่ แต่ว่าบัดนี้ อานิสงส์ อานิสงส์นี่ อารมณ์อันพึงปรารถนา สิ่งที่พึงจะได้จากหมู่สงฆ์ สิ่งที่พึงจะได้จากบุคคลผู้รับทานแห่งเรา ถ้าเขาเจ้าเป็นผู้มีศีล เขาเจ้าก็สิแสดงศีลธรรมให้เฮาฟัง อานิสงส์ของศีล พวกเจ้าถ้ารักษาศีลได้ เป็นคนมีอายุยืน เป็นคนมีความสมบูรณ์โดยรูปร่างลักษณะท่าทาง เป็นคนมีเสน่ห์นั่น เขาเจ้าสิเว้าไป เห็นบ่ล่ะ บัดนี้บุคคลมีฌาน เขาเจ้าก็สิแสดงเรื่องฌานให้เฮาฟังเอง เฮาก็สิมีแนวทางแห่งการปฏิบัติ เดินทางของตัวเอง โสดาก็สิแสดงโสดา สกิทาคาก็แสดงสกิ อนาคาอรหันต์ก็สิแสดงไปตามลำดับของเขาเจ้า ดูว่าอานิสงส์ต่างกันอยู่ นั้นเฮาสิทานให้พุทธเจ้า แต่ว่าเฮาหวังนั่นหวังนี่ มันก็บ่ทันได้เป็นบุญเลยนะ แต่ว่าของทานยังอยู่เหมือนเดิม แต่ว่าบ่ออกแสงอะนะ ของทานน่ะคุลูอยู่คือเก่า จักว่านี่ ให้ขนมไข่ก้อนหนึ่งก็เป็นขนมไข่อยู่หั่น แทนที่สิเป็นแสงแห่งปัญญาต่อไปเนาะ เพราะว่ายังไปแลก สาธุเด้อ ผู้ข้าได้เกิดเป็นอันหยังพระเจ้าแผ่นดินเด้อ จั่งซี้ มันได้บ่ล่ะนั่นน่ะ เลยบ่เป็นบุญ แต่ว่าบ่ได้ดอก ถ้าสิเว้าอีกอย่างหนึ่ง เดี๋ยวต้องลัดคัดไว้ซะก่อน เว้นไว้แต่เพิ่นสิสงเคราะห์โดยการเข้าสู่นิโรธสมาบัติ ถ้าเพิ่นเข้านิโรธสมาบัตินี่เพิ่นสิสงเคราะห์ จั่งขอ แล้วได้มื้อนั้นซ้ำเด้ เคยเว้าไว้อยู่ ผู้ใดอ้างว่าเจ้าของสิเข้านิโรธสมาบัติ ผู้ใดอยากได้หยังไปขอเอานั่นน่ะ ความจริงมันได้มื้อนั้นเด้ จะขอให้เป็นกษัตริย์ก็ได้เป็นกษัตริย์มื้อนั้น ขอให้ทองจักตันหนึ่ง 2 ตัน 100 ตัน ได้มื้อนั้นแหละ แต่ว่าล่ะ จั่งซั้นแหละ แต่ว่าเพิ่นเฮ็ดสงเคราะห์เฉพาะบุคคล เพิ่นบ่ได้เฮ็ดสงเคราะห์คนโลภ บ่แม่นคนโลภๆ ทั่วไปสิไปขอได้ดอก บางทีเพิ่นจะว่า ขอกูสิว่าอีห่า มันก็ยังมีแหม มันบ่ขอหยังหลาย แต่มันคิดบ่ออก คนบ่อยากได้เด้ เนาะ ไปเฮ็ดก็ไปเฮ็ดให้คนบ่อยากได้เด้ ไปเฮ็ดตาค้อนเบิ่งแหน่แม่ จั่งซั้นแล้ว ตาค้อนก็ขอให้เบิดหนี้เบิดสินโลดแหล้วเนาะ อันดับแรก แต่ให้มีเงินเหลือได้สงเคราะห์หมู่ต่อไปพู้นเด้ จั่งซั้นแหละ แต่ตาค้อน สงเคราะห์ เพิ่นสงเคราะห์คนบ่อยากได้หยัง เหมือนพระกัสสปะมันไปสงเคราะห์ตากับยายนั่นแหละ ออกจากนิโรธสมาบัติมาแล้ว เล็งเห็นพู้นล่ะ แล้วก็บ่ได้ทรงฌานอิหยัง บ่ได้กำหนดรู้อิหยังไว้ ก็เหมือนคนปกติ พระอินทร์ก็มันลอยใส่บาตรสักที พระอินทร์ก็เลย พระอินทร์ก็โลภเด้ เนาะ อังกูรเทพบุตรเกิดเมื่อวานนี้ เขาขึ้นไปแล้วเขาแสงสว่างรุ่งเรืองกว่าเด้ซั่น เพราะเขาทำบุญในพุทธศาสนา ได้ทำบุญกับภิกษุผู้ทรงศีลทรงฌานทรงธรรมบ้าง เลยเกิดว่ามีแสงเทื่อเดียวทำบุญนั่นน่ะ ตายแล้วไปนึกถึงบุญที่ตัวเองทำ ไปเกิดดาวดึงส์ แสงมันใหญ่กลบเกินพระอินทร์อีก พระอินทร์อยากอายเขา เล็งหาหม่องหั้นหม่องนี้ อุ้ย พอดีพระกัสสปะ เพิ่นสิไปสงเคราะห์สองตายายเฒ่าๆ พู้น ทุกข์ยากลำบาก เฮาสิแปลงเป็นสองตายายเนาะ วางแผนกันกับเมียไว้ เห็นบ่ล่ะ จั่งซั้นตั๊ว พระอินทร์ก็มีเมียเด้ บ่รอดอีกแล้วกู จั่งซั้นแล้ว เพิ่นสิสงเคราะห์สองตายายพู้น เพิ่นจะออกจากนิโรธสมาบัติ เพิ่นก็ปล่อยวาง เพิ่นบ่เข้า บ่ได้ทรงฌานเอาไว้ เพื่อสิรับรู้ เข้าใจบ่ล่ะ ฟังดีๆ พวกเฮาทรงฌานสองสามไว้ตลอด รับรู้ได้เบิดนั่นแหละ ขอให้มันเฮ็ดไปเถอะ ให้มันตั้งมั่นเถอะนา แต่ว่าเพิ่นบรรลุแล้ว เพิ่นบ่ได้สนใจเลย เพิ่นเอาแค่เป็นเครื่องอยู่ เวลาหิว เวลาป่วย เวลาหยัง เขาเจ้าสิทรงฌาน จักว่าเขาเจ้าสิทรงหรือเขาเจ้าสิเข้าเด้อ นั่นแหละ อานิสงส์ของฌานมันก็มีหลายอย่างอยู่ พวกเฮาเฮ็ดเป็นแล้ว จั่งซั้นเป็นเครื่องอยู่ บัดนี้เพิ่นก็บ่ได้สนใจละ เพิ่นก็มาธรรมดา พระอินทร์ก็แปลงเป็นสองตายายคนทุกข์คนยาก มาครับ ทำท่ากั้งโกบเบิ่งเด้ ผู้เป็นผัวพระอินทร์ เฒ่าๆ ย่างงึกงักงักมา โอ้ พระคุณเจ้ามาแล้ว ยาย ยาย มีอิหยังพอได้กินอยู่บ่เฮานี่ ตะกี้เฮาเป็นคนทุกข์คนยาก ของทานเฮาไม่มี มื้อนี้ของทานเฮามีแล้ว แม่นสิเป็นของต่ำของหยาบก็ช่างเถอะ ขอให้ได้ทำบุญจักครั้งเถอะนา ว่าเด้ โอ้ ก็นิมนต์เพิ่นไว้เด้อ กำลังตัก ทำท่าแสดงละคร ก็ตักออกมาซะทีละ โอ้ย สะกิดกู เว้าคือเก่า จั่งซั้นแหละ ตักออกมาก็งึกๆ งักๆ ออกมาน่ะ นิมนต์พระคุณเจ้านะครับ จับมือกันสู้ใส่บาตรเด้ คือพ่อเล็กกับแม่น้อยนั่นแหละ ใส่บาตรบ่ได้ห่างกันจักเทื่อ ใส่บาตร พอแต่อาหารตกบาตรเท่านั้นแหละ ของคนเคยกินอาหารทิพย์เนาะ กินอาหารทิพย์ก็บึ้มกันเลย โห อย่าเฮ็ดจั่งซี้จักเทื่อเด้อบาดนี่ เห็นบ่ล่ะ ด่าพระอินทร์ล่ะ มันบ่แม่นด่าคือเฮาเด้ มันก็ด่าว่าจะเฮ็ดจั่งซี้จักเทื่อเด้อบาดนี่ เฮาสิไปสงเคราะห์คนทุกข์คนยาก ผมก็ทุกข์ยากคือกันว่า ทุกข์ยากก็เลยเป็นพระอินทร์เนาะ ปกครองสวรรค์ทั่วเขตแคว้นแดน โอ้ย เมื่อวานนี่ มีอัน เทพบุตรองค์หนึ่งเกิดขึ้นมาใหม่ แสงสว่างยิ่งกว่าผม ผมอายเขา ผมทุกข์ เขาเอาแสงแห่งบุญ เขาเอาแสงเด้ ใส่กันวัดกันพวกโลกทิพย์นั่นน่ะ นั่นแหละ ผมก็เลยเฮ็ดแบบนี้ ได้เลยกะสางกูได้แล้ว จั่งซั้นแล้ว เพิ่นก็เลยต้องไปเข้าสมาบัติใหม่อีก เพื่อจะไปสงเคราะห์สองตายายเดิมๆ ดังตั้งใจไว้ สองตายายนั้นเคยเป็นมารดาบิดามาแล้ว บ่ฮู้ว่าในอสงไขยใดเหมือนกัน นานเหลือเกิน นั่นแหละ คนที่เข้านิพพาน นี่เห็นบ่ อานิสงส์ของนักบวช มันเฮาสิบ่ได้คือเพิ่นก็ซ่าง ตัวมันก็มีอยู่ในหั่นล่ะเว้ยเนาะ นี่ล่ะอานิสงส์ของลูกบวช อันพ่อแม่จักอยู่ในอสงไขยใดเด้ สองตายายเฒ่าๆ ทุกข์ๆ นั่นน่ะ จั่งซั้นแล้ว มันยังมีพลิกปิ้นไปได้เบิดแหละ สิ่งเหล่านี้เด้อ อิหยังก็บ่แน่นอนจักอย่างดอก เพราะความแน่นอนที่สุดคือความไม่แน่นอนเนาะ คือความบ่แน่นอนล่ะ คือความแน่นอนที่สุดคือความไม่แน่นอนเนาะ จั่งซั้นแล้ว เอาจนได้ แต่ว่าในระหว่างทางบัดนี้ เพิ่นทรงฌานไว้เด้บัดนี้ จักว่าเพิ่นทรงฌานไว้ หนึ่ง สอง ไว้ บ่แม่น สาม สอง ไว้ สอง สาม ไว้เรื่อย เพิ่นสิรอรับรู้ เพิ่นย้านพวกเทวดามาขี้ตั๋วเพิ่นอีก ซึ่งพระพุทธเจ้าเคยเว้าแล้ว โอ้ กัสสปะ อันเขามาตั๋วใส่บาตรว่าซั่น โอ้ย โดยข้าน้อย จั่งซั้นแล้ว เขามาตั๋วใส่บาตรว่าซั่น โดยข้าน้อย พระพุทธเจ้าก็ยิ้มอยู่ซื่อนี่แหละ โอ้ นี่เห็นว่าขนาดพระอรหันต์มีปัญญาถึงขนาดนี้ ก็ยังถืกโกหกได้ เห็นบ่ล่ะ พระอินทร์เป็นผู้ตั๋ว นั่นแหละ ต่อมานี่พวกนางฟ้าสิเอาอย่าง เห็นบ่ล่ะ นางฟ้าสิเอาอย่าง เพิ่นทรงไว้แล้วเด้บัดนี้ เพิ่นบ่ยอมถิ่มจักว่า เพิ่นทรงไว้ สอง สาม เด้อ เพิ่นทรงไว้ของเพิ่น ผู้มีอุปนิสัยเห็นมันก็เห็นคือเก่านั่นแหละ ผู้บ่เห็นก็ซ่างหัวดอก อย่าเห็นเถาะ ยาก นั่นแหละ ไปเดินทางไป นางฟ้าชุดนั้น ชุดนั้น ชุดนั้น นิมนต์พระคุณเจ้าจั่งซั้นซี้ ก็เว้าแบบว่าเป็นคนทุกข์คนยากคือเก่ากันนั่นแหละ มันไล่บ่หนีติ มันก็ดีดนิ้วมือตัวนั้น ปั๊บ บาดเดียวก็ปึ๋งไปเลยตัวนั้น ผ่านด่านเป็นชุด เป็นชุด เป็นชุดไป จนถึงสุดท้ายก็ ของเพิ่นทรงไว้เนาะ จักว่าล่ะ นั่นแหละ ไปถึงสุดท้ายสองตายายก็ได้ใส่บาตรอีหลี พอได้ใส่บาตรก็เกิดความอิ่มอกอิ่มใจ มีคนมารับใช้ มีเงินมีทอง แล้วก็มีของอยู่ของกิน พอได้เลี้ยงเจ้าของเองจนเฒ่าตายได้ จักว่าล่ะ นั่นแหละเพิ่นสงเคราะห์พ่อแม่เพิ่นในอัตภาพที่อสงไขยใดก็ไม่รู้ จักว่า นั่นแหละ อย่างหนึ่ง นี่แหละคืออานิสงส์การบวช หรือว่าบุตรผู้บวชให้มารดาบิดาเนี่ยได้บ่ได้ เป็นการทดแทนบุญคุณอยู่อย่างหนึ่ง เป็นของสูงส่งส่ำนา สิไปเปรียบเทียบหยัง ตนว่าแม้จะเอามารดาบิดาเอาไว้บนบ่าขี้เยี่ยวหรือกินอาหารอยู่บนบ่าถึง 100 ปี ก็ยังไม่เป็นการทดแทนบุญคุณมารดาบิดาเท่ากับการได้ให้ธรรม การให้มารดาบิดาเข้าสู่พระรัตนตรัย มีพุทธธรรมสงฆ์เป็นที่พึ่ง ก็ยังไปเทียบตัวนั้นตัว แม่นบ่ล่ะ ก็เทียบตัวนี้ ถ้าสักกูสิเทียบอันนี้ กูบ่ให้เงิน กูบ่ให้ข้าวกิน เนาะ แม่นบ่ พวกมีความเห็นจั่งซี้ ให้พากันละความเห็นใหม่ อย่าเอามาเป็นเรื่องอันนั้นเถาะ เรื่องถกเถียงกัน เรื่องอ้างว่าความเห็นเจ้าของถูกเถาะ ผมมีความเห็นแบบนี้เด้อ ลดลงมา ก็สั่นเสื้อผ้าดีๆ กูก็บ่ซื้อให้พ่อแม่กูดอก กูก็สินำตั้งแต่เอาธรรมะให้ ถ้าบ่เข้าธรรมะ กูบ่ให้กินข้าว กูบ่เอาเงินและทองให้ ป่วยก็ซ่าง กูบ่ดูแลรักษา กูบ่เบิ่ง เนาะ แม่นบ่ล่ะ โอ้ย พวกบ่มีสมอง นั่นแท้แล้ว มันก็เป็นแบบนี้ไปซะก่อนตั๊ว มีเสื้อผ้าหน้าแพรอันใดมันดีเลิศหรูนิ่มนวลก็เอาไปให้เพิ่นก็ทดแทนแบบนี้ อาหารใดเป็นตาแซ่บก็ซื้อให้เพิ่นกินก็ดี บ่แม่นซื้อให้ตอนป่วยเด้ ส่วนมากสิมาเยี่ยมพ่อแม่ซื้อตอนป่วย มันสิอยากกินอีหยัง คนมันป่วยแหม เนาะ ตั้งแต่แฮงสิหย่ำข้าวก็บ่มี คนซุมื้อนี้เป็นจั่งซั้นอีหลีเด้ คายาก ก็ทำงานอยู่หาเงินอยู่กับเมียอยู่กรุงเทพฯ พุ้นน่ะ ก็พ่อแม่ป่วยสิตายแล้ว มาเบิ่งใจเอาเด้อ ขนมาหมากแอปเปิ้ล หมากแอปเปิ้ล หมากเงาะ เนาะ ตาสิน ขนมานมเนย ขนมาสแต็กหยังคนบ่กินดอก จั่งซั้นแล้ว ตอนเพิ่นแข็งแรงปึ้งๆ อยู่นี่นะ เพิ่นอยากกินหยัง ซื้อให้เพิ่นกินโลด บ่หยัง มาว่าป่วย สิมีแฮงหย่ำบ่ หาลางเขาก็เหน็บหยังสอดเข้าฮูดัง สอดเข้าคอเบิดแล้ว สิไปเอาหยังมากิน จื่อไว้แน่ ผู้ใดก็เลย ซ้ำพ่อแม่ยังมีชีวิตแบบแข็งแรงปึ้งๆ อยู่นี่นะ จะย้านแต่เปลืองได้เถาะเนาะ บาดเอาไปสแต็กแดกเหล้าหั่นนะ มันเป็นโคตรแมว ยังคือจั่งบ่ย้านเปลือง เลี้ยงหมู่ว่าซั่น ปานว่ามันดีเนาะ พ่อกับแม่มึงดีกว่าล้านๆ เท่า บ่ได้เสี้ยวตัว ซังวะ เป็นอีหลีแบบนั้นเด้บัดนี้ บัดนั้นเจ้าของบ่มีเงิน คนเฮามันสิคิดถึงพ่อถึงแม่ยามใด ยังบ่มีเงิน แม่นบ่ล่ะ มันสิเอาพ่อแม่มา ให้พ่อแม่มันหาเงินให้ แม่นบ่ จั่งซั้นดีได้คิดฮอดแฮงๆ แต่บ่มีเงินเนาะ จั่งซั้นแล้ว บัดตอนมีเงินมันบ่คิดพ้อเด้ แต่อยากหัวก็ยังนี่ หมาสี่แม่มันนี่ ด่าเบิดทั้งแม่ทั้งพ่อมันนั่นแหละ จั่งซั้นเด้ เป็นความจริงเด้อ มันทั้งคิดออก คิดออกเลย มันสิพยายามเอาให้พ่อให้แม่มันไปหาเงินให้ เจ้าก็เอาเข้า ธ.ก.ส. ติล่ะ ไปเด้บัดนี้เนาะ ว่าซั่นเจ้าก็เข้าเงินติดล้อ มันคิดออก คิดออกเลยแนวจั่งซั้น ยามมันบ่มี มันจักได้ ได้เงินแล้วมันบ่คิดพ้อพ่อแม่มันเด้ มันปึงไปเลยบัดนี้ ว่าซั่นแล้ว ตอนมันมีเด้ พู้น ไปคุยโว้โอ้อวด เลี้ยงอยู่ในห้องอาหาร เลี้ยงอยู่ในโรงเหล้าโรงเบียร์พู้น คุยอยู่ซั่นเนาะ เป็นซั่น การทดแทนบุญคุณพ่อแม่ อาหารอันใดมันดีเลิศรส ก็ให้เพิ่นกินโลด ซื้อมา เสื้อผ้าอันใดมันดีอ่อนนุ่ม ซื้อมาให้เพิ่น เวลาเจ็บไข้ได้ป่วยก็คอยดูแลรักษา ที่อยู่อาศัยของเพิ่นลำบาก อุดเอา เฮ็ดให้ใหม่ก็มีนั่นก็ดี แม่นบ่ล่ะ นี่แล้ว ตอบแทนบุญคุณด้วยปัจจัยสี่ อาหาร ยารักษาโรค ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ทดแทนบุญคุณมารดาบิดาแบบนี้ แม้นภิกษุนักบวชก็ทดแทนบุญคุณมารดาบิดาแล้ว ตั้งแต่เริ่มบวชนี่มันก็ทดแทนแล้ว จักว่านี่มันอุ่นใจเด้ เห็นลูกบวช พ่อแม่ไหว้ลูกได้ แม่นบ่ล่ะ ก็จั่งซั้นตั๊ว พ่อแม่เขาก็ดีใจเด้ล่ะ แล้วก็สบายใจนั่นแหละ บุญเป็นจั่งซั้น บัดนี้บวชไปเลยบัดนี้ ยิ่งมีธรรมะ ยิ่งมีอิหยังหลายๆ อย่าง บ่แม่นว่าแต่ซ่อยมารดาบิดาในปัจจุบันชาตินี้เด้ ในอดีตชาติก็ซ่อยได้บัดนี้ จั่งซั้นแหละ เหมือนดังพระโมคคัลลา พระสารีบุตร และหลายๆ องค์ที่บ่ได้เอ่ย แม้กระทั่งโตเฮาเอง เฮาก็ยังรับประกันได้เนาะ ตัวเฮาเองรับประกันตัวเฮาเองเด้ ผู้ใดสิเชื่อบ่เชื่อก็ซ่างเด้ เฮาก็ฮู้ๆ เห็นๆ อยู่ ลงไปจับเลยก็ยังได้เด้ โอ้ย อย่าจับ พ่อบวชแล้ว เอ้า บวชแล้วก็สิจับกอดบ่ได้บ่ พุ้นล่ะ จะว่าจั่งซี้ล่ะ ข้อยสิฮอดจะอุ้มเจ้าลอยขึ้นไปฮอดนิพพานตั๊วว่า มันเฮ็ดบ่ได้ซื่อๆ แต่เฮ็ดได้เฮ็ดเบิดแล้ว นั่นแหละ ตัวเฮาเองก็พิสูจน์ด้วยตัวเฮาเอง เฮาเห็นเองแหละ ก็ปัจจัตตังแต่เฮาล่ะว่า ไผสิเห็นบ่เห็น ไผสิเชื่อบ่เชื่อ ก็เป็นเรื่องของความเชื่อ แต่ว่าคนที่มาเฮ็ดตามนี่ หลายคนแล้วที่เขาเห็นด้วยตัวเขาเอง แม่นบ่ล่ะ ที่เห็นบางมื้อเขามาสวดนี่แหละ ในวันอุรัมภณสูตรหรือ 15 ค่ำเดือน 7 ของทุกปี เฮาเฮ็ดอยู่แล้วนะ สวดมนต์อยู่ดีๆ ไห้สะอึกสะอื้นขึ้น มันเห็นภาพพ่อแม่ ธรรมดาบ่ ผู้ชายดีๆ แล้วไห้คือขึ้น เฮาฮู้จักโลด มันสิมายืนเทียม บางทีเขาก็มาลูบหัวเด้ บางทีเขาก็ลูบหลัง ผู้เป็นนางฟ้า มันก็มาโดยรูปนางฟ้า ก็เป็นสาวมาเด้ บางคนบ่ฮู้จักจักเป็นไผ แต่ว่ามีความรู้สึกว่าเคารพคนผู้นั้นแฮง ไห้ขึ้นก็มี บางคนก็สะอึกเอา บางคนก็ไห้วือๆ เลยก็มี นี่คือพยานของเฮา หลายคนดอก แต่เขาสิเป็นพยานนั่นน่ะ เยอะ และอย่างหนึ่ง บอกว่าการบวชเป็นการตอบแทนบุญคุณพ่อแม่ เป็นของสูงซ้ำ เป็นของที่ยิ่งกว่าสิ่งอื่นใดพร้อม บางคนก็ดึงพ่อแม่เข้าสู่พระรัตนตรัยเลย สิ้นกันเลยเด้ ทดแทนบุญคุณเป็นที่สิ้นสุดกันเลยเด้นั่นน่ะ บัดนี้เฮาก็ทดแทนไปสองอย่างนั่นบ่ล่ะ ธรรมะอย่างหนึ่ง แล้วก็อันเป็นปัจจัยเครื่องอายุอาศัยของชีวิตมนุษย์อย่างหนึ่ง แน่ มาเถียงกันเฮ็ดหยัง ก็ซั่นก็ผู้สิเอาแต่ธรรมะ ผู้สิพาแต่ดึงเข้าพระรัตนตรัยเนาะ ถ้าเจ้าบ่เข้าพระพุทธธรรมสงฆ์ ข้อยบ่ให้เจ้ากินข้าวบ่ แม่นบ่ล่ะ แนวนี้บ่ เทียบเอาแน่ละเว้ย อดอยากปานใดก็ซ่าง กูบ่ให้เนาะ เพราะว่าสิเอาแต่ธรรมะให้ บ่มีเสื้อผ้าใส่ เสื้อผ้าขาด บ่ให้ เป็นซั่นบ่ คิดแนวใดลูกเขาอีห่าเอ้ย มาสิแม่มึง จั่งซั่นแหล้ว ตัณหาอุปาทานกับมานะทิฏฐิน่ะ หมาสิแม่มันน่ะ รู้จักบ่ ความคิดมันเองนั่นน่ะ มันมองบ่ไกลบ่กว้าง ก็เลยต้องเปิดสมองให้มันแน่เนาะ ก็ทดแทนก็มีสองอย่างตั๊ว ถ้าบ่อาจสามารถเอาธรรมะให้ได้ ก็เอาปัจจัยสี่อันเป็นเครื่องอาศัยของมนุษย์ตั๊ว แม่นบ่ล่ะ ก็เลยสิเว้าเอาชนะอิหยัง นั่นแหละ ว่าให้ความเห็นซื่อเด้อ เฮ็ดบ่เฮ็ดก็ซ่างเด้อ บ่แม่นแม่กู แม่กูม่วนกะด้อ 70 กว่าแล้วยังแข็งแรง ยังเป็นผู้สาวอยู่เด้ เนาะ ยังหีเขี้ยวอยู่เด้ เนาะ ตา พญาศิลป์ พญาน้อย ไปฮับมาเด้อ แต่งตัวเครื่องสำอางว่าซั่น เฮ้ย ลี้ย้อมผมอยู่พุ้นเด้ ลี้อยู่ไสก็เห็นคือเก่า ลี้แล้ว โอ้ย ลี้แล้ว ว่าซั่นว่า ถืกด่าคือเก่า จั่งซั่นแหล้ว ลาวสนุกสนานเฮฮาของลาวเนี่ยเนาะ จั่งซั่นแหล้ว ลาวก็อิ่มอกอิ่มใจของลาวเอง ลูกก็บ่ได้ห่วงแล้ว อยู่จั่งซี้แล้ว ถ้าด่าคนด่าแม่พร้อม จั่งซั่นแหล้ว เพิ่นได้บุญบ่ล่ะบัดนี้ ตอบแทนบุญคุณบ่ล่ะบัด ก็ตอบแทนตั๊ว ธรรมะก็ซัดให้อยู่ตลอด ตลอด จั่งซั่นแหละ ความเป็นอยู่ต่างๆ เพิ่นก็สุขสบายของเพิ่นเนาะ นั่นแหละ จั่งว่าบุคคลผู้มีความเข้าใจว่าการบวชไม่ใช่การทดแทนบุญคุณพ่อแม่ คิดใหม่ซะเด้อ ก็ซั่นสูก็ฆ่าพ่อฆ่าแม่ทดแทนบุญคุณซะ แต่สูคิดบ่ออกหลายก็เลยเนาะ ชั่วซ้ำหลาย เฮ็ดจั่งใดจั่งสิทดแทน สิเอาแต่คำเดียวนั่นบ่ นำเข้าสู่พระรัตนตรัยจึงจะเรียกว่าทดแทนนั่นบ่ ก็อย่าให้ลาวกินข้าวซั่น ผูกลาวไว้ ผูกพ่อกับแม่ไว้ ถ้าเจ้าบ่เข้าพระรัตนตรัย ข้อยสิบ่ปล่อยเจ้า ถ้าเข้าแล้วข้อยสิบ่หาแนวให้กินบ่ โอ้ย พวกสัตว์ นั่นแหละ พูดถึงเด้อ ไผฟังได้ก็ได้ ไผฟังบ่ได้ก็ได้นั่นแหละ มันได้แนวคิดอยู่ในหั่นแหละ นี่พูดถึงอานิสงส์ของการบวชนำ หลายอย่างหลายอัน ลามมาแม้กระทั่งผู้เป็นเจ้าภาพ เป็นดุจดังว่ามารดาเลี้ยง จักว่า มันจักพ่อเลี้ยงแม่เลี้ยงบ่เนี่ย โอ้ย กูเว้าไทยสูนในบาดนี่ แหละ คือพ่อเลี้ยงแม่เลี้ยงเฮานั่นแหละ บางทีพ่อแม่เฮาตายจั่งซี้ ก็มีผู้อื่น เฮาเลยเอิ้นพ่อเลี้ยงแม่เลี้ยง แม่นบ่ล่ะ ซั่นแหละ เขาก็มาเลี้ยงแทน แล้วก็ตอบแทนคือเก่านั่นแหละ แล้วก็ซึมเข้าสู่เป็นมารดาบิดาแท้จริงไปได้คือกันนั่นแหละ เปรียบเทียบนะ เฮาก็สั่งสมนิสัย แล้วก็ขึ้นชื่อว่าผู้เป็นภิกษุนักบวชขึ้นมาเอง ก็เรียกว่าเป็นผู้หน่อเนื้อแห่งโพธิจิต สร้างหน่อเนื้อเชื้อไขทางไปของตัวเองเข้าสู่โพธิธรรม เข้าสู่ความตรัสรู้แห่งความจริงได้แล้ว บัดนี้บุคคลผู้เป็นผู้สนับสนุน เหมือนกับว่าเฮาคอยเป็นกองหนุน เพื่อให้คนพวกนี้มีกำลังใจ เพื่อให้คนพวกนี้อยู่ได้กินได้ ในการเสริมสร้างพุทธศาสนา ในการบำเพ็ญเพียรตั๊ว ท่านพวกเป็นเจ้าภาพบวช บวชเณรก็ซ่าง บวชพระก็ตาม แต่ผู้บวชแล้ว แบบแม้นมารดาบิดาก็เป็นชื่อว่าเป็นญาติแห่งพุทธศาสนา ใช่บ่ ก็ตัวบุคคลน่ะมาบวชแล้ว เข้าใจว่าล่ะ ก็เป็นตัวของพุทธศาสนาแล้วนะ แม่กับพ่อก็เลยเป็นญาติเข้ามาเองโดยปริยาย แม่นบ่ล่ะบาดนี้ ซั่นตั๊ว ก็ไปปึกอ่านเอาในอัน หยังนั่นน่ะ อโศกาวานลสูตร มึงเด้อเว้ย แม้นสิเป็นหลังพุทธกาลก็ซ่าง มันเป็นหยัง แม้นในพุทธกาลเพิ่นก็เทศน์ไว้คือกันนั่นแหละ ไปหาอ่านเอา ซั่น นั่นแหละ ตัวเองบวชเองทั้งคักแล้วเนาะ ซั่นแหละ อันพูดถึงอานิสงส์การบวชพร้อม แล้วก็ผู้เป็นเจ้าภาพ อานิสงส์ของผู้เป็นเจ้าภาพ ผู้ส่งเสริมสนับสนุน ซั่นก็ภิกษุนักบวชเท่านั้นเด้ ที่สืบทอดพระธรรมตัวจริงออกมาได้ คนทั่วไปว่าบ่ได้ดอกนา มีแต่อิงแอบภิกษุสงฆ์ พอได้เหยียบย่ำขึ้นไป ว่าเจ้าของมีความรู้หลาย แม่นบ่ ถ้าพระสงฆ์เจ้าบ่บวชรักษามา เอาแม่ สูสิไปอ่านอยู่ไส สูสิเอาพระไตรปิฎกอยู่ไสไปอ่านไปเรียน ก็มีหมู่คณะภิกษุสงฆ์เท่านั้นตั๊ว เป็นผู้สืบมา สืบมา สืบมา นี่แหละ บุคลากรจึงเป็นสิ่งสำคัญ วัดนี่สร้างทีหลังคนบวชเด้ พระพุทธเจ้าบวช จั่งมีวัดทีหลังแม่นบ่ จั่งมีวัดเวฬุวันเป็นวัดแรก จั่งมาวัดเชตวันเป็นวัดสอง จั่งมาอีหยังอีกเป็นวัดสามละ วัดบุปผารามหรือหยังพุ้นละ ของพ่อเพิ่นพุ้น นั่นแหละ จั่งเป็นวัดสาม แล้วจั่งค่อยเริ่มกระจายโดยทั่วไป เห็นบ่ล่ะ คนเด้ก่อน จั่งมีวัดทีหลังแม่นบ่ จั่งซั้นตั๊ว บัดนี้คนคือพระพุทธเจ้านี่ เอาธรรมะออกกระจาย เพราะท่านตะกี้มาทั้งมีโบสถ์มีศาลาอิหยังเด้ แม่นบ่ล่ะ อยู่ป่าไม้ อยู่ในถ้ำ ในโคนไม้ เรือนว่างอิหยังละ เต็มไปเบิดนั่นแหละ ที่เพิ่นแสดงไว้นั่นน่ะ ต้นไม้เป็นหัวใจของโลก พระป่า พระผู้รักษา พระที่ปฏิบัติจริงๆ เขาเจ้าบอกฮักป่าคือหยังนี่ ป่าคือชีวิต จักบ่ล่ะ ป่าไม้นั่นแหละเป็นหัวใจของโลก ถ้าบ่มีป่าไม้ แห้งแล้งเบิดนั่นน่ะ หม่องใดก็ดี บ่ว่าสิ บัดนี้น้ำตกลงมาจากฟ้า เทลงมา ถ้าบ่มีต้นไม้เด้ ก็ถล่มทลายไป น้ำก็ท่วมไปพร้อมเนาะ ลมบักวาตะภัยอย่างรุนแรงใหญ่ ถ้าบ่มีต้นไม้ต้านลมไว้ ก็พัดบ้านเมืองคนระเนระนาดไปแม่นบ่ล่ะ บัดนี้สิไปโยนความผิดให้แต่ภัยธรรมชาติ ภัยของคนนั่นแหละ คนนั่นแหละเป็นผู้เฮ็ดให้ธรรมชาติบ่สมดุล เฮ็ดให้ธรรมชาติเสื่อมโทรมเอง ความโลภของคนนั่นแหละ ไปโยนความผิดแต่ว่าภัยธรรมชาติ ธรรมชาติโคตรพ่อโคตรแม่ ว่าโคตรพ่อโคตรแม่สูคือความโลภนั่นแหละ รากเหง้าเค้ามูลก็คือความโลภน่ะ ทำลายโลก เฮานี่ใช้โลภร่วมกันเบิดทั่วประเทศ ทั่วโลกนี่เนาะ คนทั่วโลกใช้โลภร่วมกัน เฮ็ดจั่งใดมันสิเป็นใจเดียวกันได้เนาะ มันยากกะด้อ นั่นแหละ ถ้าผู้ใดมีธรรมฟังธรรม นำธรรมพุทธเจ้าปฏิบัติตามนั้น ออกหนีจากพวกเขา ออกหนีจากโลกนี้ เห็นโลกนี่เป็นของว่างเปล่ามั่ง เห็นโลกนี่เป็นที่ขังสัตว์ เห็นโลกนี่เป็นกองทุกข์โลด แล้วก็หาวิธีปฏิบัติตนเองโลด เพิ่นสอนง่ายๆหนึ่งดอก เพิ่นสอนอานาปานสติหนึ่งดอกเนาะ จะเฮ็ดไปนั่นแหละ จั่งว่าหลายๆอย่าง ก็สิเว้าอย่างหนึ่งก็ลืมอย่างหนึ่ง เว้าไปใหม่ เฮ็ดจั่งซี้แหล้ว พวกเฮาบัดผ่านชีวิตมาปานนี้แล้ว ป่วยจักเทื่อนับอยู่บ่ ป่วยแต่ละครั้งมีแต่อยากเซาเด้เนาะ เจ็บปวดแข้ว ปวดแข้วจักเทื่อ ปวดหัวจักเทื่อ แล้วก็คิดพิจารณาอยู่บ่ ร่างกายธาตุสี่ขันธ์ห้าของเจ้าของ ที่ว่ามันเป็นของสอง มันเป็นอยู่บ่ล่ะบัดนี้ เคยพิจารณาว่ารูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง วิญญาณไม่เที่ยง รูปเป็นอนัตตา เวทนาเป็นอนัตตา สัญญาเป็นอนัตตา เคยพิจารณาจักเทื่อบ่ล่ะ ถ้าว่ามันเป็นของเฮา มันก็บังคับได้ถึงทั่ว มันเนตังมะมะบ่ มันมีแต่โน เหตังภันเต โน เสหมัสสมิ เบิดน่ะ บ่เป็นของเฮาจักอย่างเด้นี่ บ่เป็นของเฮา ถ้าว่าเป็นมันก็จะเฒ่าถึงทั่ว แล้วมันก็เฒ่าเตบๆไปเลย ไปเลย เนาะ เดี๋ยวเบิ่งผู้ใดก็ซ่าง พวกผู้หญิงก็เตเสะอยู่ให้ก็เลย อูดหูดอีดหีดอยู่ หน้าท้องต้วมงอมตามยามอยู่ เฮ้ย นั่นแหล้ว เที่ยงหรือบ่เที่ยงล่ะ บ่เที่ยงเนาะ เดี๋ยวก็หิว เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เจ็บไข้ได้ป่วย สุดท้ายแล้ว เดี๋ยวก็ตาย บ่มีผู้ใดหนีพ้นเด้หม่องนี้ ความแน่นอนที่สุดคือความไม่แน่นอน แต่สิ่งที่แน่นอนที่สุดคือความตาย ตายแน่ นี่แน่นอนมาก แต่จะตายเมื่อไหร่ไม่รู้ เพราะมันไม่แน่นอน แต่แน่นอนต้องตายเนาะ แม่นบ่ล่ะ จั่งซั้นตั๊ว ตายจากกันเบิดนั่นล่ะนะ อยู่นี่ สิสะออนหยังกะด้อ ไผหยังกะดี ภาษาหากินซ้ำตายนั่น หากินเพียงแค่รอวันตายเด้อ ยศถาบรรดาศักดิ์ต่างๆ มันบ่ได้ป้องกันความตายได้ดอก ป้องกันบ่ได้ ดีบ่ดีใช้ยศถาบรรดาศักดิ์มาสร้างเวรสร้างกรรมให้กับตนเอง ทำร้ายผู้อื่นคือทำร้ายตัวเอง ช่วยเหลือผู้อื่นคือช่วยเหลือตัวเองเด้อ มันบ่หนีไปไหน เพราะทุกสิ่งทุกอย่างเกิดขึ้นจากใจตัวเอง เกิดขึ้นจากความรู้สึกนึกคิดของตัวเอง เกลียดเขาเราเจ็บ โกรธเขาเราทำร้ายตัวเองอย่างคาดไม่ถึง เวลาใดขณะใดของเราที่เราโกรธเกลียด เคียดแค้นหวังทำร้ายให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง คาดบ่ถึงได้ว่าเจ้าของตายในขณะนั้นสิตกนรกอะ บ่ฮู้จัก อยู่ดีบ่เชื่อสวรรค์นรกด้วยซ้ำไป บ่ได้เชื่อเรื่องของกรรมด้วยซ้ำไป มีแต่ว่าแต่งเป็นนิทานหลอกคน แต่บ่ว่าจั่งซี้ คนก็ฆ่ากันตั๊ว ว่าเด้ จั่งซั้นแล้ว มึงตายลงไปเห็นเป็นแนวใดบัดนี้ พวกเศรษฐีสี่คนนั่นน่ะ กัปหนึ่งโพธิ์หนึ่ง พระเจ้าขออันกัปหนึ่งโพธิ์หนึ่ง คิดเบิ่งดู กัปหนึ่งโพธิ์หนึ่งนั่น ทุ หมายถึงว่าทุศีล ต่อไปนี้ ถ้ากูได้เกิดเป็นมนุษย์นี่ กูสิบ่เฮ็ดผิดศีลอีกแล้ว จ่มลงไปบัดนี้ อีผู้นี้ สะ เด้บัดนี้ เห็นบ่ล่ะ สุจริตนั่นแหละ ต่อไปนี่สิทำการทำสุจริต สิบ่ทำกรรมอันเป็นอันทุจริตเสียเลย เว้าได้คำเดียวว่าทุ แล้วก็จ่มลงไป สะ แล้วก็จ่มลงไป นะ ก็จ่มลงไป โส ก็จ่มลงไปเด้นี่ นี่มันเวียนอยู่นี่เป็นสี่รอบ ทุ บ่ทันได้เอ่ยปากอิหยังซ้ำ จ่มลงไปแล้ว กัปหนึ่งยังโพธิ์ หลายอสงไขยอยู่เด้ สิว่ามันสิพ้นจักบ่ล่ะ บ่แม่นธรรมดาเด้นี่ นั่นแหล้ว สำนึกได้เมื่อสายไปแล้วส่วนมากเนาะ จั่งซั้นก็สิหาแต่ว่าหลอกเด็กเนาะ จั่งซั้นแหละ เจ้าของละเด็ก เด็กปัญญาอ่อน เอาง่ายๆ ก็ได้เด้อ ไปหาลักของเขาเจ้าของนี่ ก็ยังกระวนกระวายบ่แฮงดอกเนาะ เอาเรื่องดิบๆ เป็นๆ นี่ก็ได้นา แม่นสิบ่มีสวรรค์นรกก็ซ่าง เอา เจ้าไปลักของเขามาเนี่ย เอา ถ้าเจ้าบ่กระวนกระวาย แม่นบ่ล่ะ สิภาษาหยังกับมันมีนรกอยู่แล้ว มีสวรรค์อยู่แล้ว โลก หรือว่าธรรมะความจริงเป็นเช่นนั้น สวรรค์มีอยู่แล้วเช่นนั้น นรกมีอยู่แล้วเช่นนั้น พรหมโลกหรือนิพพานมันก็มีของมันอยู่แล้วเช่นนั้น มันเป็นเช่นนั้นโดยธรรมชาติของมันอยู่แล้ว พุทธเจ้าเป็นเพียงผู้ไปค้นพบค้นพ้อของที่มันมีอยู่แล้วซื่อๆ จั่งซั้นแล้ว เพิ่นก็นำมาแสดง ก็บอกอันนี้ศีลเด้อ รักษาแบบนี้เด้อ ไปดี อันนี้ทุศีลเด้อ พวกเจ้าบ่เฮ็ด ไปเลว เท่านี้หนึ่งเด้อล่ะ เฮ็ดบ่เฮ็ดก็ซ่างเจ้าเด้อ นั่นน่ะ เพิ่นบอก จั่งซั้นแหละ อยู่ที่ตัวเฮาเองเบิด บ่มีไผได้เฮ็ดให้ไผ พวกภิกษุนักบวชทั้งหลายบวชเข้ามา มีสิทธิ์ได้เบิดนั่นแหละ แต่พวกที่บ่ปฏิบัติ ถ้าได้ยินได้ฟังแหน่ หรือญาติได้ยินได้ฟัง อยากเอาหนีจากบ้าน เอามาบวชใหม่ก็เอามา สิบวชให้ จักบ่ล่ะ ญาติๆ ได้ยินได้ฟังลูกหลานเจ้าของเองที่บวชอยู่นั่น บ่เฮ็ดหยัง บ่ฝึกบ่หัดปฏิบัติ มันจั่งใดมันก็บวชอยู่แล้วแหม ลองเอามาเฮ็ดใหม่เบิ่งดู เพราะว่ามันบ่มีผู้บอกผู้สอน ที่เฮาเห็นเขาเจ้าบ่ฝึกบ่หัดบ่ปฏิบัติ บ่ว่าสิเล่นบั้งไฟ บ่ว่าสิบอกซื้อหวย เล่นหวย เก่งเลขนำกันไปเลย เบิ่งเล่นบั้งฟงบั้งไฟ หมอร้องหมอลำ ขายของกระตุกของขลังนั่นนั่นนี่นี่น่ะ ถ้าอยากฝึกหัดตนเอง หรือญาติที่ฮู้จักว่าลูกหลานของจั่งซั้นอยู่แล้วน่ะ มันบ่มีประโยชน์หยังนั่น นำมาบวชใหม่ สิบวชให้ สิฝึกหัดให้ อย่างหนึ่งมันบ่แม่นธรรมดาเด้ ครูที่ดี ครูที่สอนกรรมฐาน มันบ่แม่นของหาง่ายปานนั้นเด้เนาะ จั่งซั้นแล้ว ติดประเพณี ติดการกระทำสืบต่อกันมา ถอนออกก็บ่ได้ แต่อยากดีอยู่นั่น เดินทางมาโลด บวชให้ อยากบ่ล่ะ มาฝึกหัดเอาของจริงนำนั่นเลย จะไปจนกับของปลอมหลาย ของปลอมก็คือ เชื่อเรื่องกระตุกของขลัง เชื่อเรื่องสิ่งศักดิ์สิทธิ์ เชื่อเรื่องอันนั้นอันนี้ อย่างว่านั่นแหละเนาะ ถ้าผู้ใดตั้งใจใหม่ได้ก็มา แต่พวกเฮาสิบวชมื้อใดล่ะ วันที่ 28 เด้เนาะ วันที่ 28 เดือนใดวะ กรกฎาเนาะ นั่นแหละ ถ้าผู้ใดสิเป็นเจ้าภาพมันก็เป็น บ่เป็นก็ซ่าง นั่นแหละ เว้าให้ฟังแล้วแหมเนาะ เลือกเอาตั๊ว เฮาบวชกับพระพุทธเจ้าเด้ เฮาบ่ได้บวชนำคนเด้ ว่าเราบ่ได้เฮ็ดนำคนเด้ พู้น ผู้เพิ่นพาเฮ็ด จักอยู่ไสล่ะ ซี้อยู่โลด อยู่ข้างบนพู้นล่ะ ธรรมเป็นดุจดังว่าพระศาสดา วินัยเป็นดุจดังว่ามารดา ภิกษุนักบวชบวชเข้ามาแล้วให้ศึกษาพระวินัยซะก่อน อันเป็นเครื่องรักษานักบวช เพราะว่าเฮาบ่ฮู้ผิดฮู้ถูก แม่นบ่ล่ะ เมื่อได้พระวินัย ตรงดีแล้วก็เดินทางเข้าสู่พระธรรมเอง โดยบ่ได้มีความร้อน ไม่มีความกังวล ฝึกหัดดัดตนไปเองเรื่อยๆ เรื่อยๆ เฮ็ดนำเพิ่นได้เบิดในหั่นน่ะ บรรลุเลย จริงๆ เลย บ่ธรรมดาเด้ เฮ็ดนำพระวินัยได้เบิดหั่นก็บรรลุโลด มันสิบ่มีความโลภจักเม็ดเลยเด้ อยู่ในหั่น ติงก็บ่ได้เด้ ว่าธรรมดาเด้ และจึงว่าบวชเข้ามาแล้วพากันฝึกหัดศึกษาเอา อย่าเว้าเรื่องเก่าๆ อย่าเว้าเรื่องอวดดีอวดเก่งในโลก มันก็เก่งเบิดทุกคนแหละ มันจั่งมาเกิดอยู่เดี๋ยวนี้เนาะ แล้วจะไปเว้าอวดการเรียนจบสูง เรียนจบจั่งซั้นจั่งซี้ มีตำแหน่ง เป็นทหาร เป็นตำรวจ เอาไปมาสิฆ่ากัน โอ้ย เนาะ เป็นแล้วมึงเฮ็ดให้ไผรวยได้บ่เดี๋ยวนี้ แม่นบ่ซั่น เป็นทหาร เป็นตำรวจ มึงเฮ็ดให้ผู้ใดอยู่ดีกินดีบ่ มึงเฮ็ดให้ผู้ใดพ้นทุกข์บ่ เรียนสูงแล้วเป็นแนวใด สิได้ผู้ใดหอเบิ่นๆ นำมึงเรียนสูง แม้แต่พ่อแต่แม่เจ้าของเอง แม้กระทั่งพี่น้องเจ้าของเองก็ยังเฮ็ดบ่ได้ แม่นบ่ล่ะ นั่นแหละ ลดลงมา ลดลงมา สำรวจเจ้าของ มีประโยชน์หยังก็เกิดมานี่ สร้างประโยชน์หยังให้แก่โลกหรือยัง สร้างประโยชน์ให้แก่พ่อแม่ตัวเองได้หรือยัง ลูกเมียตัวเองได้หรือยัง พี่น้องตัวเองได้หรือยัง หมู่บ้านตัวเอง ตำบล อำเภอ จังหวัด แม้กระทั่งโลกได้หรือยัง นี่สำรวจเบิ่งติ พระพุทธเจ้าเฮ็ดให้บัดนี้ พุ้น เฮ็ดให้ประโยชน์ให้แก่ทั่วโลก ทั่วอนันตจักรวาลนี่ มันบ่ธรรมดาเด้ เจ้าของเด้ อยู่จุดใดของโลก ใสความดีมีพอขี้ดังบ่ เนาะ นั่นแล้ว ทั้งว่านี่ก็หันเข้ามาสำรวจตัวเอง บัดนี้เราทำอะไรอยู่ เราได้คืนประโยชน์ให้แก่โลกหรือไม่ คืนความโลภให้แก่โลกหรือไม่ นี่แหม เฮากินของโลก เฮาเอาของโลกมาบริโภค มากิน มากลืนกิน มาเป็นของตน คายคืนมั่งนะมา การทำความดีนี่แหละ คายคืนก็เลย การเห็นโทษของความโลภตัวเองแหละ การเห็นโทษของมานะทิฏฐิตัวเองแหละ การอวดดีอวดเก่งของตัวเองนี่แหละ เคยลักมักยกก็เซาลัก เคยตั๋วเคยด่าก็เซา เคยกินเหล้าเมายาก็เซา นี่แหละเอิ้นว่าคืนแก่โลก ปลูกต้นหมอกต้นไม้ไป เฮ็ดถนนหนทาง สร้างวิหารและเจดีย์ขึ้นไป เพราะผู้อื่นได้อาศัยต่อไปในภายภาคหน้า ก็นี่แหละคืนแก่โลก เข้าใจบ่ล่ะ โดยไม่หวังสิ่งใดตอบแทน นั่นแหละมันก็คืนนั่นตัวบัดนี้ ละออก เห็นโทษแห่งความโลภเจ้าของเอง เมื่อเห็นโทษแล้วมันก็หยุดตัว และฝึกหัดปฏิบัติไป ซ้ำมีผู้บอก ผู้นั้นก็ได้แต่บอกซื่อๆ เด้ มันที่ไหนไปได้เนาะ นั่นแหละ เอา สมาทาน